އައްސަލާމު ޢަލައިކުމް. ދިވެހި ޗެނަލް ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މިރޭގެ ހަވާސާ ޕްރޮގްރާމް މަރުޙަބާ ދަންނަވާލަން. އާދައިގެ މަތިން މިރޭ ހަވާސާ ޕްރޮގްރާމްގަ ރާއްޖޭގެ ސިޔާސީ މަޝްރަހާ ގުޅޭގޮތުން އަދި ވަކިން ހާއްސަކޮށް ކުރިއަށް އޮތް ރައްޔިތު މަޖިލީހުގެ ކޮމަންޑޫ ދާއިރާގެ ބައި އިލެކްޝަންއާ ގުޅޭގޮތުން ތިބޭފުޅުންނާ ބައެއް ވާހަކަތައް ހިއްސާކޮށްލާނެ. އެގޮތުން މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވާނެ މި ވާހަކަތައް ދައްކާލުމަށްޓަކާ ކޮމަންޑޫ ދާއިރާއަށް އެމްއެންޕީގެ ފަރާތުން ވާދަކުރައްވާ ކެންޑިޑޭޓް އަބްދުލް ހަންނާން އިދްރީސް. ހަންނާން މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުގެ ޕްރޮގްރާމަށް. ދެން ކުރިއަށް މިއޮތް ރައްޔިތު މަޖިލީހުގެ ބައި އިލެކްޝަނުގެ އެބަ ވާދަ ކުރައްވާ އެމްއެންޕީގެ ފަރާތުން. ދެން އެމްއެންޕީގެ ފަރާތުން ވާދަ ކުރައްވާއިރު އަޅުގަނޑާސް ދެން އަލަށް މި ބައްދަލުވީ. އެހެން ފުރަތަމަވެސް ދަންނަވާލަން ބޭނުންވާ ސުވާލަކީ ހަންނާނު އެއީ ކާކުތޯ؟ ހަންނާނޭ ބުނުމުން ކިހިނެއްތޯ އެ މީހުންނަށް އިނގޭނެ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި އަޅުގަނޑު ދަންނަވާނީ ހަންނާނޭ އެހެން މި މީހަކު އަނެއް އައްސައިފިއްޔާ އެންމެ ފަސޭހަ އިނގޭނީ. އަޅުގަނޑަކީ މި އަބްދުލް ހަންނާން އިދްރީސް، މި ހީރާ ށަވިޔަނި ކޮމަންޑޫ. ދެން އާއްމުކޮށް މީހުން ކިޔާ އުޅެނީ ހަންނާނު. ދެން އަޅުގަނޑަކީ ވަރަށް ގިނަ ޒަމާންތަކެއްގަ ކުދިންނަށް ކިޔަވައިދިނުމުގަ، ކުދިން ތަރުބިޔަތު ކުރުމުގަ މަސައްކަތް ކޮށްފަ ހުރި މީހެއް. އެހެންވީމަ، އަނެއް ދަރިވަރުން އަޅުގަނޑާ ދިމާ މުހާތަބު ކޮށްފާނެ މި ހަންނާން ޓީޗަރު ވެސް. ދެން އަނެއް ބައި ކުދިން މުހާތަބު ކޮށްފާނެ ހަންނާން ސަރ ވެސް. ދެން އަޅުގަނޑު މި ވޭތުވެދިޔަ ދިގު ޒަމާނުގަ މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި ކުދިންނަށް ތައުލީމު އުނގަންނައިދިނުމުގެ ތެރޭގަ ހޭދަކުރަމުން އައިސް އަޅުގަނޑު ފަހުން މި ގުޅުނީ ވިލާ ކޮލެޖަށް. ދެން ވިލާ ކޮލެޖުން އަޅުގަނޑު ޝަރީއާ އެންޑް ލޯ މި ފެކަލްޓީގަ މަސައްކަތް ކުރަމުން ދިޔައިރުގަ، މިހާރުގެ މި އަޅުގަނޑު މި ފަހުން މިދިޔަ ހައެއްކަ އަހަރު ތެރޭގަ އަޅުގަނޑާ ބައްދަލުވި އެކި އެކި ބޭފުޅުން، މި އަޅުގަނޑު އެމީހުން ސިފަކޮށްފާނެ ވިލާ ކޮލެޖުގެ ހަންނާނު ގޮތުގަ ވެސް. އިނގޭތޯ؟ އެއީ ވިލާ ކޮލެޖުގެ ޝަރީއާ އެންޑް ލޯ ފެކަލްޓީގެ އަޅުގަނޑު މެނޭޖަރަކު ހުރިއިރުގަ އަޅުގަނޑު އެބޭފުޅުންނާ ވަރަށް ގާތް ގުޅުން ބާއްވައިގެން އެ ފެކަލްޓީ ކަންކަން ކުރިއަށް ގެންދިޔަ. އޭގެ ތެރޭގަ މި ރަށްރަށުގެ ކޯޓުތަކުގެ ގާޒީންނާ، ދެން ފަނޑިޔާރުންނާ، އަދިވެސް ހަމަ މި ޝަރުއީ ދާއިރާގެ މަސައްކަތްކުރާ ލޯޔަރުންނާ، އަދިވެސް އެ ލޯޔަރުކަމުގަ މި ކުރިއަށް ދިއުމަށްޓަކާ މި ކިޔެވި އެކި އެކި ދަރިވަރުން އަޅުގަނޑާ ބައްދަލުވެފަ ހުންނާނެ. އެ ކުދިން ނުވަތަ އެބޭފުޅުން އަޅުގަނޑާ މުހާތަބު ކޮށްފާނެ ވިލާ ކޮލެޖުގެ ހަންނާނު ގޮތުގަ ވެސް. އިނގޭތޯ؟ އެދެއްތޯ ވިލާ ކޮލެޖް ހަންނާނު އެގޮތަށް އެމީހުންނަށް ފާހަގަކުރޭ. ވިލާ ކޮލެޖުގަ މަސައްކަތް ކުރޭ. ނުވަތަ ވިލާޔާ ގުޅުން އޮންނަނީތޯ އަނެއްކާ؟ ނޫނޭ، އަޅުގަނޑު ވިލާޔާކަށް ގުޅުން އޮންނަނީކީ ނޫން. އަޅުގަނޑު ވިލާ ކޮލެޖުގަ އަޅުގަނޑު މަސައްކަތް ކުރީ. ދެން ވިލާ ކޮލެޖުގެ ރެކްޓާއަކީ އަޅުގަނޑު ހަމަ ވަރަށް ކުޑައިރުއްސުރެ ފެށިގެން އަޅުގަނޑު މި ދާއިރާ ނެރެ ދެއްވި، ތައުލީމު ދާއިރާ ނެރެދެއްވާ، އަޅުގަނޑަށް ހަމަ ތައުލީމު ދާއިރާގަ މި ކުރިއަށް ހިނގުމުގެ މި މަގު ފަހިކޮށްދީ، މަގު ދައްކާ، އެ ހުރިހާ ކަމެއް ކުރެއްވި ބޭފުޅަކީ އަޅުގަނޑުގެ ހަމަ އުސްތާޒް، އެ އަޅުގަނޑުމެންގެ މިހާރު ވިލާ ކޮލެޖުގެ ރެކްޓަރ، މި ޑޮކްޓަރ އަޙްމަދު އަންވަރު. އެހެންވީމަ، އަޅުގަނޑު މި ރަށްރަށުގަ މި ސްކޫލްތަކުގަ މަސައްކަތް ކުރަމުން އައިސް، އެންމެ ފަހުން އަޅުގަނޑު ހުރީ ވިލާ ކޮލެޖަށް އައުމުގެ ކުރީގަ މި ހދ. ހަނިމާދޫ ސްކޫލުގަ. އޭގެ މާނައަކީ އަނެއް ޤާސިމެއް ނޫން، އެހެން ނޫންތޯ؟ އާދެ، ޤާސިމް އެހެން މި ދެންނެވި ފަހަރެއްގަ އަނެއްކާ މާދަން ކެމްޕޭނަށް ނުކުންނަވާ ތަނަށް ޤާސިމް ވިދާޅުވެދާނެ މި އަޅުގަނޑު ހަރަދުކޮށްގެން މިހާރުވެސް ކާނަލް ނާޒިމް ފަދަ ބޭފުޅުންނަށް، ރިޔާޒް ފަދަ ބޭފުޅުންނަށް ވަރަށް ޤާސިމް އެގޮތަށް އެއްޗެހި އެބަ ވިދާޅުވޭ. އެހެން ބުނެވޭކަށް ނޯންނާނެތާ ދެއްތޯ؟ އަޅުގަނޑަކީ ވިލާ މި ކޮމްޕެނީއާ ވިލާ ވިޔަފާރިއާ އެކާ އެއްވެސް ގުޅުމެއް އޮތް މީހެއް ނޫން. އަޅުގަނޑަކީ ވިލާ ކޮލެޖުގެ ރެކްޓަރާ އަޅުގަނޑަށް ގާތް ގުޅުން އޮންނަނީ. އިނގޭތޯ؟ ދެން މައްސަލައެއް ނެތް، ސިޔާސީ ދާއިރާ ތި ނުކުންނެވީ. ދެން މީގެ ކުރިން ސިޔާސީ ޕާޓީއެއްގަ އުޅުއްވި ކަމެއް އިނގޭކަށެއް ނެތް، އަދި ފެންނާކަށް ވެސް ނެތް. ހަމަ ގައިމުވެސް އެމްއެންޕީގެ އެންމެ ފުރަތަމަ 200 މެމްބަރުންގެ ތެރޭގަ މި ހިމެނެނީ. ދެން ސިޔާސީ ކަންތައްތަކަށް ނުކުތުމަކީ ރަނގަޅު ކަމަކަށް ވެސް ވެދާނެ، ގޯސް ކަމަކަށް ވެސް ވެދާނެ. އެހެންނަމަވެސް ސިޔާސީ މައިދާނަށް ނުކުންނަވަން ތި ނިންމެވީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު ސިޔާސީ މި މައިދާނަށް ނުކުންނަން ނިންމީ، އަޅުގަނޑަކީ ކުރިން މި ދެންނެވިހެން 32 އަހަރުގެ ދިގު މުއްދަތެއްގަ މި އަޅުގަނޑު ވަނީ މި ގައުމަށް ބޭނުންވާ ހަމަ އެކި އެކި މި ފަންތީގެ އެކި ފަންނުގެ ދަރިވަރުން މި އުފެއްދުމަށް މަސައްކަތް ކުރެވިފަ. އޭރުވެސް އަޅުގަނޑު މަސައްކަތް ކުރަން މިދިޔައީ ހަމަ މި ވަރަށް ގިނަ ބެލެނިވެރިންނަށް، ވަރަށް ގިނަ ދަރިވަރުން، އަދި އޭގެ ތެރޭގަ މި ވަރަށް ގިނަ ރައްޔިތުން، އެ ރަށެއްގެ ރައްޔިތުން އެންމެން ގޮވައިގެން. ޖުމްލަކޮށް ބުނާކަމަށް ވަންޏާ ސްކޫލެއްގެ ޕްރިންސިޕަލް ކަމެއް ނުކުރެވޭނެ އެ ރަށެއްގެ އެންމެން ގޮވައިގެން ނޫނީ އެކަން. އެ އެންމެންނާ ގުޅި ލާމެހިގެން ކުރެވޭ ކަމެއް. އެހެންވީމަ، އޭރުވެސް އަޅުގަނޑު ކުރަމުން ދިޔަ މަސައްކަތަކީ ހަމަ މީހުން ބިނާކުރުން، މި އެކި އެކި ދާއިރާއަށް ބޭނުންވާ މީހުން އުފެއްދުން، އެކި އެކި ލީޑަރުން ތައްޔާރު ކުރުން. އެހެންވީމަ، އަޅުގަނޑު އޭރުގަވެސް މި ކުރި މަސައްކަތާ މިހާރު މި ސިޔާސީ ގޮތުން މިހާރުވެސް މި ކުރާ މަސައްކަތާ ގުޅުން ވެސް އެބަހުރި. އެއީ މިހާރު އަޅުގަނޑުމެން މި ކުރިމަތިލަނީ އޭރުގަ އަޅުގަނޑުމެން ނުވިސްނާނެ މި ސިޔާސީ މައިދާނަށް ނުކުންނައިރުގަ އެ ރަށެއްގަ ހުރި ހުރިހާ ކަމަކާ ބެހޭ ގޮތުން އަޅުގަނޑު ނުވިސްނާނެ. އަޅުގަނޑު ވިސްނާނެ އޭރުގަ ދަރިވަރުންނަށް ފައިދާ ހުރި ގޮތެއް، ބެލެނިވެރިންގެ އުއްމީދުތައް ހާސިލް ކުރެވޭނެ ގޮތެއް، އެ ރަށެއްގެ ހުރިހާ ރައްޔިތުން މި މަދަރުސާ ގެންދަން ބޭނުންވާނެ މިސްރާބަކަށް މަދަރުސާ ގެންދިއުން. އެހެނަސް އޭރުވެސް އަޅުގަނޑުމެންގެ ފިކުރެއް އޮވޭ. އަބަދުވެސް އަޅުގަނޑުމެންގެ އޮވޭ މި ވިސްނާ ކަންކަމެއް. އެއީ މި ދާއިރާގެ މި ރައްޔިތުންގެ ކަންބޮޑުވުންތައް، އެ ދާއިރާގެ މި ރައްޔިތުންނަށް މި ނުފުދިފުރި ކަންކަން، މި ރަށަށް ނުވަތަ މި ގައުމަށް ދިމާވާ ކަންކަމުގަ ކިހިނެއްތޯ މީގަ ހައްލެއް ގެންނާނީ. މީ އަޅުގަނޑުމެން އޭރުވެސް ވިސްނަމުންދާ ކަންކަން. އެހެންވީމަ، މި ސިޔާސީ ހަޔާތަށް އަޅުގަނޑުމެން އައުމުގެ އެންމެ ބޮޑު ވިސްނުމަކީ އަޅުގަނޑުމެން މި ރައްޔިތުންނާ ދޭތެރޭ ވިސްނާކަން. ދާއިރާގެ އެކި އެކި ކޮންމެ ރައްޔިތަކާ ދޭތެރޭގަ އަޅުގަނޑުމެން ވިސްނުން ހުންނަކަން. ދާއިރާގެ މި ކޮންމެ ރަށެއްގަ ވެސް މި ކަންކަމުގެ ކުރިއެރުން އަޅުގަނޑު ބޭނުންވާކަން. އެހެންވީމަ ރައްޔިތުން ގޮވައިގެން މި ރައްޔިތުންނަށް ނުފުދުނު ކަންކަން މި ފުއްދުމުގެ ޝައުގުވެރިކަން އަޅުގަނޑާ ރައްޔިތުންނާ ދޭތެރޭގަ އޮންނާތީވެ އަޅުގަނޑު ސިޔާސީ މައިދާނަށް ނުކުތުމުގެ ވިސްނުން މި އައީވެސް. އަހަންނަށް އެނގިވަޑައިގަންނަވަންތޯ 32 އަހަރު ވަންދެން ތި ވިދާޅުވި ތައުލީމީ ދާއިރާގެ މަސައްކަތް ކުރެއްވި. ޒުވާނުންތަކެއް ނުވަތަ ޖީލެއް ބިނާކުރުމުގެ މަސައްކަތް. ދިގު މުއްދަތެއް. އެހެން ވެއްޖިއްޔާމު އެ ދާއިރާގެ މަސައްކަތް ކުރާ އެތައް ބައެއްގެ ލޯތްބާ މިކަހަލަ ކަންތައްތަކެއް ހުންނާނެ. އެކަމަކު ސިޔާސީ ކަންކަން މި ވަރަށް ފާޑެއް ކަމެއް ނޫންތޯ. މިސާލަކަށް އަދި ކިތަންމެ ރައްޔިތުންގެ މި ލޯތްބަކާ އަޅާލުމަކާ ތާއީދަކާ އެ ދާއިރާގެ ގޮތުން އޮތްކަމުގަ ސިޔާސީ ދާއިރާ ނުކުންނައިރު މުޅި ގާތްގަނޑަކަށް ދެ ފިކުރެއް. އޭގެން ފިކުރަކަށް މީހަކު ބަދަލުވެއްޖެ ކަމަށް ވަންޏާ ދެން އެ މީހަކަށް ވުރެ ގޯސް މީހެއް ނޯވޭ ފާޑު ކިޔަމުން. އެ ހުރިހާ ކަމެއް ބަދަލު ކުރެވޭނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އެ ވިސްނުން ރައްޔިތުންގެ ހުންނަ. ކީއްވެގެންތޯ އެކަން ބަދަލު ނުކުރެވެންވީކީ؟ މިހާރު އަޅުގަނޑުމެން މި ފެންނަނީ ސިޔާސީ މީހަކަށް ވީމާ މީހުން ބަލައިގަންނަނީ، އެ ސިޔާސީ މީހުން އަޅުގަނޑު މި ފެންނަނީ ވަރަށް ދޮގު ހަދާ، ވަރަށް މަކަރުވެރި، މީހުންނަށް އޮޅުވާލާ ކަންކަން ކުރާ ބައެއް ގޮތަށް މި ފެންނަނީ. އެހެންވީމަހެން އަޅުގަނޑަށް ހީވަނީ މި ރައްޔިތުން ތެރޭގަ ގަބޫލު ކުރަންވަނީ ސިޔާސީ މީހަކަށް ވީމާ އެ ވަރަށް މި ކަމުނުދާ ބައެކޭ. އެމީހުން ހަދާނެ ހުސް ދޮގެއް، އެމީހުން ހަދާނެ ހުސް މަކަރެއް، އެމީހުން ބުނާ އެއްޗެއްގަ އެއްވެސް ހަގީގަތެއް ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ގަބޫލުކުރާ އުސޫލަކީ އެއީ އަދި ރަނގަޅަކަށް ނޫނޭ. އެކަމަކު ތި ނުކުންނަވަނީ ސިޔާސީ ދާއިރާއަށޭ. އަޅުގަނޑުމެން ސިޔާސީ މަސައްކަތް ކުރެވޭނެ ދޮގު ނުހަދާވެސް، މަކަރު ނުހަދާވެސް. އެހެންވީމަ އަޅުގަނޑު މި ނުކުތީ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނަށް މި ކުރިން ތި ވިދާޅުވި ފަދަ މީހަކަށް ނުވާ ގޮތަށް އަޅުގަނޑު މި ނުކުތީ. އެއީ އަޅުގަނޑުމެން މި ދައްކާނީ މި އަޅުގަނޑުމެން ކުރެވޭ ވަރުގެ ޒާތުގެ ވާހަކަ. އަޅުގަނޑުމެން ދައްކާނީ ދާއިރާގެ ރައްޔިތުންނަށް މިހާރު މި އެމީހުންނަށް ބޭނުންވެފަ ހުރި ކަންތައްތައް، މި ކުރިއަށް ނުގޮސް ހުރި ކަންތައްތައް ކުރިއަށް ގެންދިއުމުގެ ވާހަކަ. އަޅުގަނޑު ދައްކާނީ މި އަޅުގަނޑަށް ކުރެވޭވަރު މި ކަންތައްތަކުގެ ވާހަކަ. އަޅުގަނޑު ނުކުރެވޭވަރު ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑު ނުދައްކާނެ. އެހެންވީމަ، ރައްޔިތުން އަޅުގަނޑު ސިޔާސީ މައިދާނަށް ނުކުތަސް އެމީހުން ގަބޫލު ކުރާނެ މި ކުރިން ވެސް ހަމަ މި ދަރިވަރުން ބިނާ ކުރުމުގެ ގޮތަށް އަޅުގަނޑު އުޅުނު ގޮތަށް އަޅުގަނޑަށް ހަމަ ސިޔާސީ މައިދާނުގަވެސް އުޅެވޭނެ ކަމަށް. ހަންނާނު އަޅުގަނޑު ވެސް މިދިޔަ ގާތްގަނޑަކަށް 13 އަހަރު ދުވަސް ވަރަށް ގިނަ ސިޔާސީ ބޭފުޅުން އަދި މިވަގުތު ހަންނާނު ސިޔާސީ ބޭފުޅަކަށް ވެފަ މިވަނީ ކެމްޕޭނަކަށް ވާދަކޮށް އިންތިޚާބެއްގަ ވާދަކުރާތީ އަދި ސިޔާސީ ދާއިރާ ނުކުންނަނީ. ވަރަށް ގިނަ ބޭފުޅުން ތިހެން ވިދާޅުވޭ. އިނގޭތޯ؟ ދޮގެއް ނަހަދާނަމޭ، އޮޅުވައެއް ނުދާނަމޭ. ކޮބާތޯ މި ގާތްގަނޑަކަށް އަޅުގަނޑުގެ މި ދާއިރާގެ 13 އަހަރާ އަދި އޭގެ ކުރިއަށް ބެލިކަމުގެ ސިޔާސީ ބޭފުޅުން ވަރަށް ދައްކާ ވާހަކަ މަޖިލިސް އިންތިހާބު ތެރޭގަ ރިޔާސީ އިންތިހާބު. ކޮބާތޯ އެ ބޭފުޅުންނާ ހަންނާނަށް ހުރި ތަފާތަކީ؟ އެ ބޭފުޅުންނާ އަޅުގަނޑާ ހުރި ތަފާތަކީ މި އަޅުގަނޑު މި މަސައްކަތް މި ކުރަނީ ވަކި މީހަކު، ވަކި ބަޔަކު އެހެން ފޯސް ކޮށްގެން ވަކިކަމެއް ބުނުވާކަށް އެ ރައްޔިތުންގެ ކުރިމައްޗަށް ނުކުންނާކަށް ނޫން. އަޅުގަނޑު މި ނުކުންނަނީ މި ދާއިރާގެ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް ހައްލުކޮށްދޭން ނުކުންނަ މީހެއް ގޮތުގަ މި ނުކުންނަނީ. މީހަކު ބުނި ވާހަކައެއް ބުނާކަށް ނުކުންނަ މީހެއް ނޫން މީކީ. ދެން ކީއްވެ އެމްއެންޕީން ތި ނުކުންނަވަނީ؟ ކީއްވެ ޕީޕީއެމްއާ ނުގުޅުނީ؟ ކީއްވެ އެމްޑީޕީއާ ނުގުޅުނީ؟ އެމްއެންޕީއަށް މި ގުޅުނު ގޮތަކީ އަޅުގަނޑަށް ފެންނަނީ މިހާރު މި ރާއްޖޭގެ މި ސިޔާސީ ޕާޓީތަކުގެ ތެރޭގަ އަޅުގަނޑަށް ފެނިއްޖެނުތޯ މި ދެ ޕާޓީ ވެސް މީހުން ކައިރީގަ ދައްކާ ވާހަކަ. އަޅުގަނޑުމެން ދާއިރާގެ އެބަހުރި ބައިވަރު ކަންކަން. މިސާލަކަށް މި އަޅުގަނޑު ދާއިރާގެ ކޮމަންޑޫ. ކޮމަންޑޫގަ މި ހަމަ ސިޔާސީ މި ޕާޓީތައް އުފެދިގެން އައިސް އެންމެ ފަހުން މި ރިޔާސީ އިންތިހާބުގަ ކޮމަންޑޫގެ އެއާޕޯޓް އަޅާ ވާހަކަ ރައްޔިތުން ކައިރީގަ ދައްކާ. އެކަމަ އެއާޕޯޓް މިހާރު ވީތަނެއް ނޭނގެ. ހަމަ ވަރަށް ކުރީއްސުރެ ފެށިގެން ކޮމަންޑޫގެ މީހުންގެ އުއްމީދެއް ކޮމަންޑޫގަ އޮންނާނެ މަތި ކޮމަންޑޫ ކިޔާ ރަށެއް ވެސް ކައިރީ ކޮމަންޑޫ، މަތި ކޮމަންޑޫއާ ކޮމަންޑޫއާ. އެހެންވީމަ އެ ދެ ރަށް ގުޅުވާލުމުގެ ބްރިޖެއް އަޅާ ވާހަކަ ވެސް މިހާތަނަށް އައި ހުރިހާ ސިޔާސީ ލީޑަރުން ދައްކަވާ. އެކަމެއްގެ ހަގީގަތެއް ނެތް. ދެން އަޅުގަނޑުމެން މި ދާއިރާގަ މަރޮށީގަ ވެސް މިހާރު އެތާނގަ ފަޅުގެ އުނދަގޫކަން އޮތީމަ ފަޅު ބޮޑުކުރުން ވާހަކަ ވެސް ދައްކަވާފި. އަދި އެކަމުގެ ހަގީގަތެއް ވެސް ނެތް. ދެން ހަމަ މި ފޯކައިދޫގަ ވެސް އެބަހުރި މި ކަންތައްތަކެއް ފަށާފަ. އެކަންކަން ވެސް މި ކުރިއަށް ދިއުމުގަ އަދިވެސް މި އެބަހުރި ރައްޔިތުން ކަންބޮޑުވާ ކަންތައްތަކެއް. އެހެންވީމަ ތި ވިދާޅުވި ގޮތަށް މި ކަންތައްތަކެއް ބައިވަރު އެބަހުރި މި އެބޭފުޅުން ވައުދުވެފަ އޭގެ އެއްވެސް ވަރަކަށް ކުލަ ނުޖެހި ހުރި ކަންތައްތަކެއް އެބަހުރި. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ނުކުތީ އެބާވަތު ކަންކަން އެހެން ކުރާތީވެ، އަޅުގަނޑުމެންނަށް ކުރެވޭވަރުގެ ވާހަކަ ދައްކައިގެން ރައްޔިތުންނަށް މި ބޭނުންވެފަ ހުރި ކަންކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ނުކުމެގެން މިއުޅެނީ. އަޅުގަނޑު އެމްއެންޕީ މި ނުކުތީ އަޅުގަނޑަށް އިނގޭ އެމްއެންޕީގެ ތިބި ލީޑަރޝިޕަކީ މީ ވަރަށް ޤާބިލް އިނގޭތޯ، ޤައުމު ކަންކަމަށް ވަރަށް ވިސްނާ، ވަރަށް ފިކުރު ކުރާ، އޭގެ ނަތީޖާ ހާސިލް ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ބައެއް އަޅުގަނޑަށް ކަށަވަރުވީމަ. އެހެން ޕާޓީގަ ތިބި އެ ވިސްނުމުގަ ތިބި ބޭފުޅުންނެއް ނޫން. އެ ވިސްނުމަށް މި ހުރިހާ ބޭފުޅުން ވެސް ވިސްނުން ހުންނާނެތޯ ގައުމު ރަނގަޅު ކުރުމަށްޓަކާ. އެ އަޅުގަނޑު ގަބޫލުކުރާ ހަގީގަތެއް. އެހެންނަސް މިދެންނެވި އެހެން ބޭފުޅުންނާ މި އަޅާކިޔާއިރު އަޅުގަނޑު މި ޕާޓީއަށް ގުޅުނީ އަޅުގަނޑު ވިސްނުނީއޭ މިހާރު ގައުމު ކަންކަން ދާގޮތުން އެންމެ ރަނގަޅީ މި ޕާޓީގެ މިތިބި ލީޑަރޝިޕާއެކީ ކުރިއަށް ދިޔުމޭ. އަޅުގަނޑަށް އެނގުނީ އެބޭފުޅުންނާއެކީ މަސައްކަތް ކޮށްލެވީމަ، މަސައްކަތް ކޮށްލީމަ އެނގުނީ މި ބޭފުޅުންގެ މި މަސައްކަތްތައް ހުންނަނީ ވަރަށް ނަތީޖާ ނެރެވޭ ކަހަލަ ގޮތަކަށް އެބޭފުޅުންގެ މަސައްކަތްތައް ރާވާފަ ހުންނާނީ. ދެން މި އަޅުގަނޑު މި ޕާޓީގެ މޯލްޑިވްސް ނެޝަނަލް ޕާޓީގެ މަސައްކަތް ކުރުމުގަ މި އޮންނަނީ ވަރަށް ބޮޑު ލީޑަރޝިޕް އޮންނަ ވަރަށް ބޮޑު ޓީމެއް ގޮތުގަ. އެހެންވީމަ އެއްކަލަ ނަތީޖާ ނުކުތުމުގަ އެބޭފުޅުން ޕްލޭން ކޮށްގެން ވަރަށް ކުރު ރާސްތާއަކުން ވަރަށް ކުރު މިސްރާބަކުން ގޮސް ނަތީޖާ ހާސިލް ކުރެވޭ ގޮތަށް ހުރިހާ ކަންކަން ރާވާފަ އޮންނަނީ. އޭގެ ހެއްކެއް ނޫންތޯ އަޅުގަނޑުމެން ކެމްޕޭން ވެސް މި ދަނީ މިހާރު. ހަމަ ތި ހުރިހާ ބޮޑެތި ޕާޓީތައް އެބަހުއްޓޭނު ދޯ. އެހެންވީމަ އަޅުގަނޑުމެން ގޮއްސަ އަޅުގަނޑުމެން ފުރަތަމަ ޕްރައިމަރީ އިޢުލާން ކުރީ ވެސް. އަޅުގަނޑުމެން ފުރަތަމަ ގޮއްސަ މި ޕްރައިމަރީ މި ހިސާބު ފެށިގެން ނިންމާފަ މި ޓިކެޓް ދޭ މި އަޅުގަނޑުމެން މި ކެންޑިޑޭޓް އިޢުލާން ކުރީ ވެސް. އަޅުގަނޑުމެން ދާއިރާ ގޮއްސަ ފުރަތަމަ ރައްޔިތުންނަށް މިކަމުގެ ޝައުގުވެރިކަން ފާޅުކޮށް މަސައްކަތް ފެށީ ވެސް. އަޅުގަނޑުމެން ރަށްރަށަށް ގޮއްސަ ޖަގަހަތައް ހަދާ ޕޯސްޓަރު ހިއްޕާ، ގޭގެއަށް އަޅުގަނޑުމެން ގޮސް މި އަޅުގަނޑުމެން ތައާރަފުވެ ހުރިހާ ކަމެއް ކުރީ ވެސް. އެހެންވީމަ އެއްގޮތަކަށް ވެސް ވިދާޅުވެގެން ނުވާނެތޯ މި ބޮޑު ޕާޓީއެއް އޮތީމަކޭ ކަންތައް ކުރެވޭނީ، ކުޑަ ޕާޓީއަކުން ކަންތައް ނުކުރެވޭނީ. ހަންނާނު ތި ވިދާޅުވި އިނގޭތޯ މި އިންތިހާބުތަކުގަ ވާދަ ކުރުމަށް އަދި ރާއްޖޭގެ ސިޔާސީ މަޝްރަހު މިހާރު އޮތްގޮތް ހަމަ އެއާއެއްކޮށް ވިދާޅުވެއްޖެ، މިވަގުތު ގައުމަށް އެންމެ ބަދަލެއް، ބޮޑު ބަދަލެއް ނުވަތަ ހެޔޮ ބަދަލެއް ގެނެސް ދެވޭނެ ކަމަށް ގަބޫލު ކުރައްވަނީ މިހާރު ތި ހުންނެވި ޕާޓީގެ ލީޑަޝިޕުން ގެ ބޭފުޅުން. ދެން އެހެން ޕާޓީތަކުގަވެސް މަސައްކަތް ކުރެއްވި ބޭފުޅުން، އެހެން ސަރުކާރުތަކުގަވެސް ވަޒީރުކަން ކުރެއްވި ރަނގަޅު ވާހަކައެއް ވުން ވެސް. އެކަމު ރައްޔިތުން އެ ވާހަކަ ގަބޫލެއް ނުކުރޭ. ސިޔާސީ މީހުން ދައްކާ ވާހަކަ ރައްޔިތުންނަށް މިހާރު ހަގީގަތުގަ ވަނީ އެ ބޮޑު ޖޯކަކަށް ނުވަތަ އެ ދައްކާ ވާހަކައެއްގެ ދިމާ އިދިކޮޅަށް ކަމަށް. ދެންމެ ތި ވިދާޅުވި އެއާޕޯޓެއްގެ ވައުދުވި ވާހަކަ، އެއާޕޯޓު ނޭޅޭ ވާހަކަ. މިއަދު ހަމަ ތިގޮތަށް މި ހަންނާނު ތި ވިދާޅުވާ ވާހަކަޔާ، އެމްއެންޕީގެ ލީޑަޝިޕްގެ ތިބި ބޭފުޅުން ދައްކާ ވާހަކަޔާ، ހަމަ ރައްޔިތުން އެގޮތަކަށް ނޫންތޯ ގަބޫލު ކުރާނީ، ދިމާ އިދިކޮޅަކަށް ނޫންތޯ؟ މިހާރު އޭގަ މި ރައްޔިތުން މި ތަޖުރިބާ ކުރުމަށް އަޅުގަނޑު ނުކުންނަނީ. އަޅުގަނޑު މި ނުކުންނަނީ އޭގަ މި ތަފާތު މި ދައްކާށޭ ނޫންތޯ. އެހެންވީމަ މި ރައްޔިތުންނަށްތޯ އެކަންކަން މި ތަފާތު ދައްކާފަ އަޅުގަނޑުމެންނާ އެ ސުވާލު ކުރާނީ. އެހެންވީމަ އަޅުގަނޑު މި ޔަގީންކަން ދެނީ ތިބޭފުޅުން މި އަޅުގަނޑުމެންނަށް މި ކަންކަމުގަ މި ފުރުސަތު ދޭށޭ. އެހެންވީމަ އަޅުގަނޑުމެން ދައްކާނަމޭ މިހާރު ރާއްޖޭގަ ތިބި ލީޑަޝިޕާ އަޅުގަނޑުމެން ލީޑަޝިޕާ ތަފާތު. އެއީ އަޅުގަނޑު މި ނުކުންނަ ވަރަށް ކުރު ސުވާލެއް. އެ ފުރުސަތު ދޭންޖެހެނީ ކީއްވެގެން؟ އެ ފުރުސަތު ދޭންޖެހެނީ މިދެންނެވި ގޮތަށް މި އަޅުގަނޑުމެންގެ ލީޑަޝިޕް ތިބި ބޭފުޅުންނަކީ މި ރައްޔިތުން ކައިރި އޮޅުވާލާނެ ބައެއް ނުވޭ. އިނގޭތޯ؟ އެބޭފުޅުން ވިދާޅު ނުވާނެ، އެބޭފުޅުން ނުކުރޭ ކަމެއް ވާހަކަ ވިދާޅު ނުވާނެ. އެހެންވީމަ، މީ ވަރަށް ކުރުކޮށް މި ދެންނެވީ. ރައްޔިތުން އޮޅުވާލާފަ މަކަރުވެރިވެގެން އެކަންކަން ކުރާ މި ލީޑަޝިޕެއް ނޫން އަޅުގަނޑުމެންގެ މި ޕާޓީގެ ލީޑަޝިޕަކީ. އެހެންވެތޯ ކޮމަންޑޫ ދާއިރާގެ ރައްޔިތުން ހަންނާނަށް ވޯޓު ދޭންވީ؟ އެހެންވެ ކޮމަންޑޫ ދާއިރާގެ ރައްޔިތުން ވެސް ގަބޫލެއް ނުކުރޭ މިހާރު ސިޔާސީ މީހުން ދައްކާ ވާހަކަ. އިއްޔެ މީގެ މުހިއްމު ނުކުތާއަކީ ހަންނާނު. މިހާރު އެކަންކަން އެހެން އޮތީމަ ނޫންތޯއޭ އަޅުގަނޑުމެން މިކަމުގެ ތެރޭ ކުރިމަތިލާ މި އަޅުގަނޑު 32 އަހަރު ތެރޭގަ މި އަޅުގަނޑު ވަރަށް ފަސޭހަވާނެތޯ މިކަންކަމު ތެރޭގަ ހަމަ ނުވަދެ މި ނުނުކުމެ ހަމަ ވަރަށް މިހާރު މި ހުރި ގޮތަށް އަޅުގަނޑު ހަމަ ބެލެނިވެރިންނާ ދަރިވަރުންގެ ލޯތްބާ ލިބިގެން، ލޯބި ލިބިގެން އަޅުގަނޑު ހުންނަން. ވަރަށް ފަސޭހަ ހަމަ. އަޅުގަނޑު އަދި މާ ކިޔާނެ އެއްޗެއް ކިޔާނެ އެކަކުވެސް ނުހުންނާނެ. އަޅުގަނޑު ވާހަކަ އަހައިފިއްޔާ ކޮންމެވެސް ބުނާނެ އެއީ ތިމަންމެންގެ އެދުރެކޭ، އަޅުގަނޑުމެންގެ ޓީޗަރެކޭ، އަޅުގަނޑުމެންގެ އުސްތާޒެކޭ، އަޅުގަނޑުމެން ސާހެކޭ ބުނާނެ. އެހެންނަމަވެސް، ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން އެކަންކަން އެހެން މި ދޫކޮށްލަން ބޭނުން ނުވާތީ، ގައުމަށް ކަންކަން އެހެން ބޮއްސުންލާން ދާތީތާ އަޅުގަނޑުމެން ނުކުތީ މިކަންކަން ކުރަން. އެހެންވީމަ މި ރައްޔިތުން، ކޮމަންޑޫ ދާއިރާ ރައްޔިތުން މި ހަމަ ވަރަށް ކަންބޮޑުވުންތައް އެބަހުރި އިނގޭތޯ. އަޅުގަނޑު މިއީ އެ ދާއިރާގެ ތިން ރަށަށް ވެސް މި ދަތުރު ކޮށްފަ މިއީ. ހަމަ އަޅުގަނޑު ރޮވޭ ކަހަލަ ކަންތައް އެބަހުރި. މި ދަންނަވަންތޯ ކޮމަންޑޫއަކީ މި ކުރީގަ މި އެ އަތޮޅުގަ ވެސް އެންމެ ގިނަ މީހުން މި އެކި ކަންކަމަށް އަންނަ ރަށް އެއީ. އެ ތައުލީމީ މަރުކަޒު ހުރުމާއެކީގަ އޭރުގަ ގްރޭޑް 10ކާ ހިސާބަށް ކިޔަވައިދޭ ސްކޫލްތަކެއް ނުހުންނާނެ. ރައްޔިތުން ސްކޫލްތައް ހުންނާނެ. އެހެންވީމަ މި ހުރިހާ ރަށެއްގެ ދަރިވަރުންނަށް ކިޔަވައިދިނުމަށްޓަކާ އެ ހުރިހާ އެންމެން އަންނަނީ ކޮމަންޑޫއަށް. އެހެންވީމަ ކޮމަންޑޫ މީހުންގެ އެ ހުންނަ މެހުމާންދާރީކަމާ، އެ ހުންނަ އޯގާތެރިކަމާ، އެކަންކަން މި އަތޮޅުގެ އެންމެންވެސް ގަބޫލު ކުރާ، އަދި އަތޮޅު ނޫނަސް އަތޮޅު ބޭރުގެ މީހުން ވެސް މި އެ ރަށަށް އައިސް ކުދިން ކިޔަވައިދިނުމަށް މަސައްކަތް ކޮށްފަ ހުންނާނެ. ހަންނާނު ނިސްބަތްވަނީ އެތަނުން ކޮން ރަށަކަށްތޯ؟ އަޅުގަނޑު ކޮމަންޑޫ. އެހެންވެގެންތޯ ކޮމަންޑޫއަށް ތަންކޮޅެއް ފޭވަރވާ ގޮތަށް ތި ވާހަކަ ދެއްކެވެނީ؟ މިދެންނެވި ކޮމަންޑޫގަ މި ތައުލީމީ މަރުކަޒަކީ އަތޮޅުގެ އެންމެ ހާއްސަ ގޮތެއް. ކޮމަންޑޫއާ ދޭތެރޭ ތި ހުންނަނީ ކޮމަންޑޫ. ކޮބާތޯ ދެން އަނެއް ދެ ރަށަށް ފެއާ ނޫނެއް ނޫންތޯ؟ މިހާރު މި އަނެއް ދެ ރަށަށް އަޅުގަނޑުމެން އެ ހަނދާންތައް ވާހަކަ ދައްކަނީ ނޫން. މި އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަން މި އުޅެނީ ތައުލީމީ މަރުކަޒީ ކޮމަންޑޫ ހުންނަ ތަނަކަށް ވާތީވެ، އެހެން ރަށްރަށުގެ މި މީހުންގެ ބޭނުންތައް އަޅުގަނޑު ފުއްދައިދިން ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑު ދާއިރާގައި މަރޮށީ ވިޔަސް ވޯކަށް ދެސް އޭގެ ހެއްކަކީ ބައްލަވާ މަރޮށީގަސް މިހާރު މަރޮށީގަސް މި ދާއިރާތަކުގެ އިސް ލީޑަރުން ގޮތަށް ތިބޭނީ އަޅުގަނޑުމެން ތަނުން ކިޔެވި ކުދިން. ކޮމަންޑޫ ތައުލީމީ މަރުކަޒުން ކިޔެވި ކުދިން. ދެން ފޯކައިދޫގަސް މިހާރު ހަމަ ލީޑަރޝިޕް ތިބޭނީ ހަމަ ތައުލީމީ މަރުކަޒުން ކިޔެވި ކުދިން. އަޅުގަނޑުމެން ކިޔަވައިދިން ކުދިން. އެހެން ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ތައުލީމީ މަރުކަޒުން މި ބިނާވެގެން ދިޔަ ދަރިވަރުންނޭ އަތޮޅުގެ ހުރިހާ ތަނެއްގަސް މިހާރު އެ މަސައްކަތް ކުރަމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެ ތައުލީމީ މަރުކަޒު ރޯލް ވެސް ވަރަށް ބޮޑަށް އަދާކުރެވިފަ އޮތީ ހަމަ. އެހެންވީމަ މި ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑު މި ދާއިރާ ނުކުތުމުގަ މި ހުރި ކަންބޮޑުވުންތައް ހާސިލް ކުރުމަށްޓަކައި އަޅުގަނޑު ނުކުތް މިވަނީ މިހާރު. ދެތިން ފަހަރު ކަންބޮޑުވުންތަކުގެ ވާހަކަ ވިދާޅުވި. ކޮބާތޯ ހުރި ކަންބޮޑުވުމަކީ؟ ވަރަށް ފަސޭހައިން ނޫންތޯ ސިޔާސީ ބޭފުޅުން ބުނާ އެބަހުއްޓޭ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތައް އަތޮޅުގަ މިރަށުގަ މިކަން. ކަންބޮޑުވާ ކަންތައްތަކެއް ހުންނަން ޖެހޭނެތޯ؟ މިހާރު އެއާޕޯޓު ނޭޅުންތޯ؟ އަޅުގަނޑު މިދިޔައީ މަރޮއްޓަށް އިނގޭތޯ. މަރޮއްޓަށް ގޮސް އަޅުގަނޑު ވަނީ ސިއްހީ މަރުކަޒަށް. ވަންއިރުގެ ސިއްހީ މަރުކަޒުގެ މި ސްޓާފުންނަށް މަސައްކަތް ކުރެވޭނެ ގޮތަށް އެތާ ޖާގައެއް ނެތް. އަޅުގަނޑުމެންނާ އެބޭފުޅުން ބައްދަލުކުރި. ބައްދަލުކުރިއިރުގަ އަޅުގަނޑަށް ފެނުނު އެބޭފުޅުން ތިބޭ ހާލު. އެތާ މި ބަލިމީހުން ބައިތިބޭ ވޯޑުގެ ސިނީ އެންމެ ތިން އެނދު. އަދި އެބޭފުޅުން ބޭނުންވޭ ހަމަ އަންނަ މި ބަލިމީހުންނަށް ހުރިހާ ޓެސްޓްތަކާ އެއްޗެހި ހެދޭ ގޮތަށް ލެބޯޓްރީސް ހުންނަ. އެކަމަކު އެތާކު ނެތް އެއްޗިއްސެއް. ދެން އެބޭފުޅުން ބޭނުންވޭ ހަމަ ޑޮކްޓަރު ވެސް އެތާ ތިބެން ރަނގަޅު ފެންވަރުގެ. އެކަމަކު އެރަށުގަ ހުރީ ހަމަ އެންމެ ޑޮކްޓަރެއް. އެބޭފުޅުން ބޭނުންވޭ ހަމަ ސްޓާފުންނަށް ވަރަށް ފަސޭހައިން އުޅެވޭ ގޮތަށް އެތަނުގެ ޖާގަސް ބޮޑުވެފަ އޮންނަ. އެކަމަކު ވަރަށް ކުޑަކުޑަ، ވަރަށް ކުރީގަ ސިއްހީ މަރުކަޒެއް. އެހެން ހަމަ އެގޮތަށް މި އަޅުގަނޑު ފޯކައިދޫގަ އެބަ ހިނގާ މަޝްރޫއުތަކެއް އިނގޭތޯ. މި ސްކޫލްގެ ވެސް އެބަ، މި އިމާރާތްތައް ވެސް މައްޗަށް އެބަ އަރާ. އެކަމަކު އެތަނުގެ މުވައްޒަފުން ވެސް އެބަތިބި އޭގެ ކަންބޮޑުވުންތަކެއް އެބަހުރި އެބޭފުޅުން އެ މަސައްކަތް ލަސްވެގެން ދާތީ. މަސައްކަތް ކުރޭ އެކަމަކު މަސައްކަތް ވަރަށް ލަސް އިނގޭތޯ. ދެން ކޮމަންޑޫ ޖެހިލާއިރުގަ ކޮމަންޑޫގަ ވާތީ އޮބެ ބިން ހިއްކާފަ. އަޅުގަނޑުމެން މިހާރު 30 އަހަރު ވެއްޖެ އެތަނުގެ މި ރައްޔިތުންނަށް މި ދިރިއުޅެން ބިން ނުލިބެން އޮންނަތާ 30 އަހަރު މިހާރު މި އޮތް ބިން ހިއްކާފަ. ދެން އަޅުގަނޑުމެން ފަހުން މިދިޔައިރު ވާގޮތަކީ އެތާ ފަޅުބޮޑުކޮށްގެން އެ ނެގި ހުރިހާ ފަހެއް އޮތީ އެ ހިއްކި ބިމަށް އަޅާފަ އޮތީ. އެހެންވީމަ އެ ބިން މިހާރު ބޭނުން ނުކުރޭ އެއްވެސް ކަމަކަށް. ކުރީ ވެއްޖާ ކުދިން ކުޅެން ނުކުމޭ އެތަނަށް. ކުދިން ހިނގާލަން ދޭ އެތަނަށް. މިހާރު އެކަމެއް ނުކުރެވޭ އެތާކު. އޮތީ ހުރިހާ ފަހެއް އަޅާ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ކޮންމެ ސަރުކާރުން ކުރެއްވި ކަމުގަ ވެސް އެ ފަޅު ކޮނެފަ އެ ނަގާފަސް އެޅޭނެ ތަނެއް ކޮންމެ އަނެއް މި ހޯދާފަތާ އެ ފަޅު ބޮޑުކޮށް ފަސް ނަގަން ޖެހޭނެ. އެހެންވީއިރު ތި ވިދާޅުވާ 32 އަހަރު ނުވަތަ ތި ވިދާޅުވާ 30 އަހަރު ތެރޭ ކޮބާތޯ ހަންނާނު؟ އޭރު ކޮންތާކުތޯ ހުރީ؟ އޭރު ތި ކަންބޮޑުވުންތައް ފެނުނުތޯ؟ އެއްވެސް ވަރަކަށް އެކަމުގެ އިހުސާސް ކުރަންތޯ؟ ކީއްތޯ މިހާރު ކުއްލިއަކަށް މަޖިލީހަށް ނުކުންނަން ތި ވިސްނީ؟ ހަމަ މީގެ ކުރިން 2014 ވަނަ އަހަރު ވެސް ނުވަތަ 2019 ވަނަ އަހަރު މަޖިލީހަށް ކުރިމަތިލުމުގެ ފުރުސަތު އޮތެއް ނޫންތޯ؟ ކޮބާތޯ މި ދަނޑިވަޅުގަ ނުކުތުމަށް ބޭނުމަކީ؟ މިހާރު މި ދަނޑިވަޅު ނުކުތުން އަނެއް އަޅުގަނޑު މި ކޮންމެ ކަމެއް އަންނާނެ ވަގުތެއް ދެއްތޯ؟ އަޅުގަނޑު މި ކުރީގަ އުޅުނީ ހަމަ ތައުލީމީ ދާއިރާގަ ފާފަތޮޅުގަ މަސައްކަތް ކުރިން، ނޫނަތޮޅު މަސައްކަތް ކުރިން، ދެން ރާއަތޮޅު މަސައްކަތް ކުރިން، ޝަވިޔަނީ މަސައްކަތް ކުރިން، ހާދާލު މަސައްކަތް ކުރިން. އެހެންވީމަ ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ އަޅުގަނޑު މަސައްކަތް ކުރިން. ތެދު ވާހަކަ ތި ދެންނެވީ. އެހެންނަމަވެސް އަންނާނެތާ ވަގުތެއް. ދެން އެ ހިސާބު ފެށިގެން އަޅުގަނޑުމެން މި އަތޮޅު ތެރޭގެ ތައުލީމީ ދާއިރާ ދޫކޮށްލާ އަޅުގަނޑު ގުޅުނީ ވިލާ ކޮލެޖަށް. ވިލާ ކޮލެޖުގަ އަޅުގަނޑު ހައެއްކަ އަހަރު މަސައްކަތް ކުރުމަށްފަހު އަޅުގަނޑު މިހާރު މި ހަމަ އަމިއްލަ މަސައްކަތް ކުރާ މީހެއް މީ. އެހެންވީމަ އަމިއްލަ މަސައްކަތް ކުރާ މީހެއް ކުރިޔާ ބަލާ މިހާރު އަޅުގަނޑަށް ތަންކޮޅެއް ގާތުން ރައްޔިތުންނާ ހިސާބަށް ދެވޭ ވެގެން. އޭރު ގުޅުނީ އަޅުގަނޑު ތަންކޮޅެއް ދުރު ހިސާބުތަކުގަ މަސައްކަތް ކުރަމުން ދިޔައީ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ރައްޔިތުންގެ ހުރި މި ބޭނުންތައް މި ފެންނަނީ. ވީމަ އަޅުގަނޑު މި އެކަންކަމާ ދޭތެރޭ ވިސްނާފަ، މީ އަޅުގަނޑު ނުކުންނަން ޖެހޭ އެންމެ މި ރަނގަޅު ވަގުތުކަމަށް އަޅުގަނޑު ވިސްނިގެން، ރައްޔިތުންގެ މި ކައިރިއަށް ގޮސް، ރައްޔިތުންގެ އަޑު އަހާފަ، އެމީހުންނަށް މިކަންކަން ކުރުމަށްޓަކާ ޖެހޭ މިތާނގަ މިކަން އަޑުއަހާ، މިކަންކަމުގެ ވާހަކަތައް ސަރުކާރާ ހިސާބަށް ގެންގޮސްދީ، ސަރުކާރު ކަމާބެހޭ މި ދާއިރާތަކަށް ގޮސް މިކަންކަމުގެ ވާހަކަތައް އެ ނުވެފޮތި ކީއްވެގެންތޯ، ލަސްވަނީ ކީއްވެގެންތޯ، މިކަންކަން ކުރެވޭވަރުގެ މީހަކު މިހާރު އެބަ ހުންނަން ޖެހޭ ދާއިރާގަ. އެހެންވީމަ އެ މީހަކަށް ވީނުހޭ ހަންނާނު ވާން. އޭގެ މާނައަކީ މިދިޔަ 32 އަހަރު ޓީޗަރެއް ގޮތުގަ ހުންނަވާ ނުފެނުނު މަންޒަރުތަކެއް ކުއްލިއަކަށް މިހާރު ފެންނަނީތޯ؟ މިހާރު މިދެންނެވީ އަޅުގަނޑު އަމިއްލަ މަސައްކަތް ކުރަން ފެށީމަ އަޅުގަނޑަށް އެބަ ދެވޭ ދާއިރާގެ މީހުން ކައިރިއަށް. އެހެންވީމަ އަޅުގަނޑާ ވާހަކަ ދެއްކޭ ވަރަށް ގާތުން މިހާރު ހުރި އެމީހުންނަށް ނުފުދި ހުރި ކަންކަމުގެ ވާހަކަ. އެހެންވީމަ މީ އަޅުގަނޑު ނުކުންނަން ޖެހޭ ވަގުތު ކަމަށް އަޅުގަނޑަށް ވިސްނުނީ މިހާރު. މި ރައްޔިތުން ގޮވައިގެން ރައްޔިތުން ހުރި ކަންކަން ކުރުމަށްޓަކާ އެމީހުންނާ ގުޅޭ، އެމީހުންގެ މި ވާހަކަ ދެއްކޭ ވަރުގެ މީހަކު ރައްޔިތުން ކަންކަން މި ފުރިހަމަ ކުރުމަށްޓަކާ ނުކުންނަން ޖެހޭ ވަގުތު ޖެހުނީމަ އަޅުގަނޑު މި ނުކުންނަން ޖެހޭ މީހާ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރީމަ. އާދެ، މީ ކުރިން ވެސް ތި ދާއިރާ ވާދަކުރައްވާ ކެންޑިޑޭޓަކާ ބައްދަލު އިނގޭތޯ، ޕީޕީއެމްގެ ކެންޑިޑޭޓް ފަތުހީ. ދެން ފަތުހީ ވިދާޅުވީ ފަތުހީ އެ ނުކުންނަވަނީ ގައުމަށްޓަކާ، ވަތަނަށްޓަކާ، ދީނަށްޓަކާ، ދީނުގެ ހިމާޔަތުގަ ނުވަތަ ދިވެހިންގެ ދިވެހިވަންތަކަމުގެ ހިމާޔަތުގަ. ދެން އެމްޑީޕީން ވެސް އެބަ ނުކުންނަވާ ކެންޑިޑޭޓެއް އަދި ބައްދަލެއް ނޫން އެ ބޭފުޅާގެ ވާހަކަތައް ހުރި ގޮތެއް ވެސް ނޭނގެ. ދެން ކޮބާތޯ އެ ދެ ކެންޑިޑޭޓުންނާ ހަންނާނުއާ ތަފާތުވާން ޖެހޭ ސަބަބަކީ؟ ތިން ސިޔާސީ ބޭފުޅުން. އެއްކަލަ ހަމަ އެއްވާހަކަތަކެއް ދައްކަވާ ތިން ސިޔާސީ ބޭފުޅުން. އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް ތީ އިނގޭތޯ. އެ ބޭފުޅުންނާ އަޅުގަނޑާ މި ތަފާތު ވެދާނެ އިނގޭތޯ. ދެން އެ ބޭފުޅުންނަކީ ސިޔާސީ މި ހަޔާތުގަ މި ދިގު ޒަމާންތަކެއް އެ ބޭފުޅުން ހޭދަކޮށްފި. ދެން އަޅުގަނޑު ތަފާތަކީ އަޅުގަނޑު މި ދެންނެވިހެން މި އުޅުނީ ސިޔާސީ މި ކިޔާ މި މަސައްކަތެއްގަ ނޫން. އަޅުގަނޑު މި އުޅުނީ ހަމަ ދަރިވަރުން ތަރުބިޔަތު ކުރުމުގަ މި ބެލެނިވެރިން ގޮވައިގެން ހަމަ ތައުލީމީ ދާއިރާގަ ތައުލީމީ ދަރިންތަކެއް އުފެއްދުމުގެ މަސައްކަތު މި ކުރީ. އެހެންވީމަ ތަފާތަކަށް އޮންނާނެ އެ ސިޔާސީ މީހުން މިހާރު އެ ދައްކާ ހުރި ވާހަކަތައް ހުންނާނެތަ މިހާރު ވެސް؟ އެހެންނޫންތޯ؟ އެކަމު އަޅުގަނޑުގެ ނުހުންނާނެތަ އެކަހަލަ ވާހަކައެއް؟ އަޅުގަނޑުގެ ސިޔާސީ ގޮތުން މީހަކަށް އޮޅުވާލުމެއް ނޯންނާނެތަ މިހާރަކު؟ އަދިވެސް ނޯންނާނެތަ؟ އެހެންވީމަ އެގޮތަށް ބަލާއިރު އެ ބޭފުޅުންނާ އަޅުގަނޑާ ތަފާތުވާނެ އިނގޭތޯ. އޭގެ މާނައަކީ އެއްވެސް ފަސްބައިގަ ކިލަނބުކަމެއް ނެތިއޭ ސިޔާސީ މައިދާނުގަ ފުރަތަމަ މި ވާދަކުރަން ވެސް މި ނުކުންނެވީ. އާދެ، ރަނގަޅު ވާހަކަ ތި ވިދާޅުވީ. އަޅުގަނޑުގެ ނޯންނާނެ ސިޔާސީ އެއްވެސް މި ފަސްބައި ކިލަނބުކަމެއް ނޯންނާނެ. އެކަމު މިސާލަކަށް އޮވެދާނެ ހަމަ ތައުލީމީ ދާއިރާގެ ހަމަ ހިނގިދާނެ ކަންތައްތަކެއް. މިސާލަކަށް، އެހާ ދުވަސްވަންދެން މަސައްކަތް ކުރައްވާއިރު ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ނާޖާއިޒު ގޮތުގަ ފައިދާ ލިބޭ ކަހަލަ. މިދެންނެވި ކޮރަޕްޝަނުގެ އަމަލެއް ވިޔަސް އެކަހަލަ ކަންކަން ކުރެވިފަ އޮވެދާނެތޯ؟ އެ ތުހުމަތު ވެސް ބަޔަކު ކޮށްފާނަންތޯ؟ ދެން މިހާތަނަށް އައިއިރުގަ އެކަހަލަ ކަމެއް އޮތިއްޔާ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެކަންކަން އެންމެންނަށް އަޑު އިވޭނެ ކަމަށް. އެއީ ރާއްޖޭގަ މިހާރު މި ކަމެއް ކޮށްފިއްޔާ އެކަންކަމުގެ ވާހަކަ ދެއްކުމުގެ މި ފުރުސަތު އެންމެންނަށް އޮތީ ލިބިފަ. އެހެންވީމަ، އަޅުގަނޑުގެ މި ދިގު މާޒީގަ އެކަހަލަ ކަމެއް އެއްވެސް ހިސާބެއް ކޮށްފަ އޮތިއްޔާ އެ ވާހަކަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާރު އެ ވާހަކަ ދައްކާނެ ކަމަށް. މި އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާމު އެމްއެންޕީއަކީ އަދި އެއްވެސް ކަހަލަ ޓްރެކް ރެކޯޑެއް އޮތް ޕާޓީއެއް ނޫން. އަލަށް އުފެދިގެން އައި ޕާޓީ. ދެން ޕާޓީގެ ލީޑަޝިޕްގަ ތިއްބެވި އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާމު މައިގަނޑު ގޮތެއްގަ ސިޔާސީ މައިދާނުގަ މަގުބޫލު ދެ ބޭފުޅަކު މި ތިއްބެވި. އެއީ ކުރީގެ ޑިފެންސް މިނިސްޓަރ އަދި މިހާރު ދަނގެތީ ދާއިރާގެ މެމްބަރު މުހައްމަދު ނާޒިމާ ދެން އޭގެ އިތުރުން އަބްދުލް ރިޔާޒާ ދެ ބޭފުޅުން. ދެން އުޝާމަކީ މިނިވަން ކެންޑިޑޭޓެއް ގޮތުގަ ވަޑައިގެންނެވި ބޭފުޅެއް. ގަބޫލު ކުރަންތޯ އުޝާމަކީ ވެސް އިންތިހާބު ވުމުގެ ކުރިން މިނިވަން ކެންޑިޑޭޓެއް ގޮތުގަ ދެމިހުންނާނެ ކަމަށް ވިދާޅުވި ބޭފުޅެއް. މި އަންނަނީ ވާހަކައެއް ދައްކާފަ ދިމާ، ދެން ކުޑަކުޑަ ސާމްޕަލްއެއް މިސާލެއް މިދޭ. ކިހިނެއްތޯ؟ އެކަމާ ދޭތެރޭ ހަމަ ކިހިނެއްތޯ ގަބޫލު ކުރާނެ ކޮމަންޑޫ ދާއިރާގެ ރައްޔިތުން؟ މި ދާއިރާ މިއަދު އެމްއެންޕީން ސޮއިކޮށްފަ އިނދެދާނެ، މާދަމާނެ ޕީޕީއެމް ސޮއި ކުރައްވަފާނެ. އަޅުގަނޑަކީ ތިކަހަލަ ދެފުށް ދެގޮތް މީހެއް ނޫނޭ އިނގޭތޯ. ކޮންމެ ބޭފުޅަކު ވެސް ވިދާޅުވަނީ. މިހާރު އަޅުގަނޑު މި ނުކުންނަނީ ވަރަށް ސާބިތުކަމަތީގަ އެމްއެންޕީ މި ކެންޑިޑޭޓް ގޮތުގަ. އެމްއެންޕީ އަޅުގަނޑު ގަބޫލު ކުރޭ، އަޅުގަނޑު އޮތް ފުރުސަތު މި ހުރިހާ ޕާޓީއަކާ ގުޅުމުގެ. އަޅުގަނޑަކީ ވަކި މީހަކު ވަކި ގޮތަކަށް ބައްޓަންކޮށްގެން މިތަނަށް ގެނައި މީހެއް ނޫނިއްޔާ. އެހެންވީމަ، މިދެންނެވި ގޮތަށް ހަމަ އަޅުގަނޑު ވެސް ހަމަ ސިޔާސީ މައިދާނަށް ނުކުންނަމަށްޓަކާ މި ރާއްޖޭގެ ބޮޑު ދެ ޕާޓީ، އެންމެ ބައިގިނަ ދެ ޕާޓީ އަޅުގަނޑު ގުޅަންވީ ނޫންތޯ؟ އަޅުގަނޑު ހަމަ އަޅުގަނޑު ވެސް އޮތް ހައްގެއް ނޫންތޯ އެއީ؟ އެކަމަކު، އަޅުގަނޑު އިހްތިޔާރު ކުރީ ކުރިން އަޅުގަނޑު މިދެންނެވިހެން އެމްއެންޕީއަށް އިހްތިޔާރު ކުރީ އަޅުގަނޑު ގަބޫލު ކުރޭ ހަމަތަކާ އުސޫލުތައް އެތާތެރޭ އޮތީމޭ. އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑު ސިޔާސީ މައިދާނަށް ނުކުމެފަ އެންމެ ރަނގަޅަށް އަޅުގަނޑު ނަތީޖާ ހާސިލް ކުރެވޭނީ މި ޕާޓީއާ އެކީގަ އަޅުގަނޑު ގޮސްގެންނޭ. ތެދުވާ ވިދާޅުވި އަޅުގަނޑުމެންނަކީ ވަރަށް ހަގު ޕާޓީއެއް. އަދި ވީ ޕާޓީ އުފެއްދުންތާ މި 5 ވަރަކަށް މަސް. ބައްލަވާ އަޅުގަނޑުމެންގެ މެމްބަރުންނާ، މި މެމްބަރުން އަދާ އެއްޗެހި. ހަމަ ދުވަހެއް ދުވަހެއް އިތުރުވަމުން، އިތުރުވަމުން، އިތުރުވަމުން އެދަނީ ނޫންތޯ. އެއީ އަޅުގަނޑު މިދަންނަވާ ނަތީޖާ ނެރުމުގެ ޓީމެއް ގޮތުގަ އަޅުގަނޑުމެން ޕާޓީ މަސައްކަތް ކުރާ ގޮތް. އެހެންވީމާ އަޅުގަނޑު މިދަންނަވަނީ މި ސިޔާސީ ގޮތުން އަޅުގަނޑު މި ހުރިހާ މި ޕާޓީތަކެއް އޮއްވާ މި އަޅުގަނޑު މި އިހްތިޔާރު މި ކުރީ މި ޕާޓީ މިހެން ވެގެނެއް. މި ދާއިރާގެ ރައްޔިތުންނަށް މި ހެޔޮގޮތް، ދާއިރާ ރައްޔިތުންނަށް މި ރަނގަޅު ގޮތް، ދާއިރާ ރައްޔިތުންނަށް އެންމެ އަވަހަށް ނަތީޖާ ނެރޭނެ ގޮތް ދައްކާނެ ޕާޓީއަކީ މި ޕާޓީއެއް. ތީ އަދި ބައި އިލެކްޝަންގަ އެހެންނޫންތޯ ތި ވާދަ ކުރައްވަނީ. މި ދެން މަޖިލީހުގެ ދައުރުވެސް ބޮޑު ބައެއް އޮތީ ނިމިގެން ގޮސް ސަރުކާރުގެ ދައުރުވެސް މިހާރު ދެން އޮތީ ގާތްގަނޑަކަށް 2 އަހަރު. ވަކި ތި ޕާޓީއާ ގުޅިގެން މިހާރު ފަށާފައި މަޝްރޫއެއް އަވަސްވާން ޖެހޭ ސަބަބެއް ނުވަތަ ތި ޕާޓީއާ އެކު ގޮނޑި ކާމިޔާބުވިޔަސް ކުރަން ހުރި މަސައްކަތްތައް އަވަސްވާން ޖެހޭ ސަބަބެއް ނެތެއް ނޫންތޯ. ވެރިކަމުގަ އޮތީ އެހެން ޕާޓީ ތަކެއް ނޫންތޯ. އެއްވެސް ވަރަކަށް އެމްއެންޕީއާ ވާހަކަ ދައްކާނެ ސިޔާސީ ގުޅުން އޮންނަކޮށް، ޚިޔާލާ ފިކުރާ އެމީހުންގެ މަސައްކަތްތަކާ ދިމާނުވާ ޕާޓީތަކެއް ނޫންތޯ މި އޮތީ. އެހެން ކިހިނެއްތޯ އެ ކަމަށް ވަކި އަވަހެއް އަންނަންވީ؟ މިހާރު އަނެއް ކަމެއް ފަށާފަ ކަމެއް އިއުލާނު ކުރުމަކުން ވަކި އަވަހެއް ނުވާނުންތޯ؟ އެހެންނޫންތޯ ވާނީ. އެ ކަމެއް ފަށާފަ ކަމެއް އިއުލާނު ކުރުމަކުން އަވަހެއް ނުވާނެ. އެކަން އަވަސްވަނީ އެކަމާ ބަޔަކު އުޅުނީމެއް ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ހަގީގަތަކީ ސަރުކާރުން ބަޖެޓު ކޮށްފަ، ކަންކަން އިއުލާނު ކޮށްފަ، ކަންކަން ފަށާފަ، އެކަން އަވަސް ކުރުމަށްޓަކާ، އެކަން އަވަސް ސްޕީޑު ގެންދިއުމަށްޓަކާ، އެކަން ވާނުވާގެ ބެލުމަށްޓަކައި ދާއިރާގެ މީހަކު މި އައްޔަނު ކުރަން މެމްބަރެއް ކިޔާފަ. އެހެންވީމަ، އެ ފެށިފަހުރި ކަންކަން އަވަސް ކުރުމަށްޓަކާ އެ ދައުރު އަދާކުރާ މީހަކު ނެތީމޭ ކަންކަން ލަސްވެގެން ދަނީ. އެހެންވީމަ، ރައްޔިތުންގެ މި އެދުމަކީ، މި ދާއިރާތަކުގަ މި ފަށާފަހުރި ކަންކަން ތިމަންނަމެންނަށް އޮބަ އެނގެން ޖެހޭ މިކަންކަން ލަސްވެގެން ދަނީ ކީއްވެގެންތޯ؟ ތިމަންނަމެން އޮބަ އެނގެން ޖެހޭ މިކަންކަން މި ނިމޭނީ ކޮން ދުވަހަކުންތޯ؟ ތިމަންނަމެން އެނގެން ޖެހޭ ދެން ފަށަން ހުރީ ކޮން ކަމެއްތޯ؟ ތިމަންނަމެން އެނގެން ޖެހޭ ބަޖެޓުގަ އޮތީ ކޮން ކަމެއްތޯ؟ ތިމަންނަމެންނަށް އަނެއް މި ޖަހާފަ އޮތީ. އެހެންވީމަ، އެ ދައުރު އަދާކުރާ މީހަކު ނެތީމަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އެ ތި ވިދާޅުވި ކަންކަން ތިހެން ވެގެން ތި ދަނީ. އެހެންވީމަ، މެމްބަރެއްގެ ދައުރު މިދެންނެވި ގޮތަށް ރަނގަޅަށް މި އަދާކޮށްފި ކަމަށް ވަންޏާ، ތި ވިދާޅުވި ކަހަލަ މައްސަލަތަކެއް ނުނުކުންނާނެ. އަޅުގަނޑު މި ދަންނަވަނީ، މި ކޮމަންޑޫ ދާއިރާއަށް މި ގޮއްސަ ދާއިރާގެ މަރޮށީ، ފޯކައިދޫ، ކޮމަންޑޫ ރައްޔިތުންގެ މި އަޑުތައް އަހާފަ، ރައްޔިތުން ކައިރީގަ މި ގޮސް ވާހަކަ ދައްކާފަ، ރައްޔިތުންނާ އެކީގަ ވަގުތު ހޭދަކޮށްފަ، ރައްޔިތުންގެ ހުރި ކަންކަން އަޅުގަނޑުމެންނަށް ދެނެގަނެވުނީމާ، ދެން އަޅުގަނޑު ކުރަންޖެހޭ މަސައްކަތަކީ އެ ހުރިހާ އެއްޗެއް ހިފައިގެން އަންނަން ޖެހޭނީއޭ. އައިސް އަޅުގަނޑުމެން ވެސް ނިސްބަތްވާ ޕާޓީއަކާ ހިއްސާ ކުރަން ޖެހޭނެ. މިހިރީ ދާއިރާގެ ހުރި ކަންކަމެއް. ދެން އަޅުގަނޑުމެން ޕާޓީގެ ފަރާތުން މި އަޅުގަނޑު މި މަޝްވަރާކޮށް ނިންމާނެ، މިކަމާ ގުޅޭ ގޮތުން ދާންޖެހޭނެ ސަރުކާރުގެ މިވެނި މުއައްސަސާއަކަށޭ. މިވެނި ކަމަކާ ގުޅުން ދާންޖެހޭނެ ސަރުކާރުގެ މިވެނި މުއައްސަސާއަކަށޭ. އެހެންވީމަ ކޮންމެސް މިނިސްޓްރީއަކުން ކޮންމެސް ތާކުންތާ ކަންކަން ފަށާފަ ހުންނާނެ. އެހެންވީމަ، ދާއިރާގެ މެމްބަރެއްގެ މި ވާޖިބަކަށް ވާންވާނީ އެކަންކަމުގަ ވަގުތު މި ހަމަ ދީގެން، ހަމަ ވަރަށް ގަޔާވެގެން، ވަރަށް ފަރުވާތެރިވެގެން އެކަންކަމުގަ ހަމަ އެ ކަމަކާ ގުޅޭ ދާއިރާގެ ގޮސް ވާހަކަ ދައްކާ، އެކަންކަމުގަ މި ލަސްވަނީ ކީއްވެގެންތޯ އަހާ، ކޮން ދުވަހަކުތޯ ނިމޭނީ އަހާ، ދެން ފަށަން ހުރި ޕްރޮޖެކްޓެއް ކޮބާތޯ ބަލާ ސާފުކޮށްފަ، ދެން އަޅުގަނޑުމެން ޖެހޭނީ އަނެއްކާވެސް އެނބުރި ރައްޔިތުންނާ ހިސާބަށް ދާން. ގޮސް އަޅުގަނޑުމެން ސާފުކޮށްދޭން ޖެހޭނީ މިހިރީ މިހިރީއޭ، މި ކަހަލަ ކަމަކާ ހެދިގެންނޭ މި ލަސްވަނީ، މި ކަހަލަ ކަމަކާ ހެދިގެންނޭ މި ކަންކަން މިހެން ވެފަ މިއޮތީ. އެހެންވީމަ އެ ހިސާބުން އެއީ ރައްޔިތުންގެ ފަރާތުން ވެފަ ކަމެއް ވެއްޖިއްޔާ ރައްޔިތުން އެނގޭނެތާ އެކަންކަމުގެ ތެރޭގަ ހައްލެއް ހޯދަން. މިސާލަކަށް އަޅުގަނޑު ދިމާވެފަ ހުރި މި ބައްލަވާ ހިނގާ ފަޅު މިސާލަކަށް ފަޅު ކޮންނައިރު ރަށްރަށު ދިމާވެފަ ހުރި ނެރު ކަނޑާ ތަން މި ސަރުކާރުގެ ޕްލޭނުގަ އޮވެދާނެ ވަކި ސަރަހައްދުން ކަނޑަން. އެކަމަކު ރައްޔިތުން ބޭނުންވެދާނެ ވަކި ތަނަކުން ކަނޑަން، ނެރު ކަނޑަން. އެ މަޝްރޫއު ހުއްޓިދާނެ. އެ މަސައްކަތް ކުރާ ބަޔަކާ ރައްޔިތުންނާ ދޭތެރޭގަ މި މައްސަލަ އުފެދިގެން ހަމަނުޖެހިގެން މި މައްސަލަ އޮވެދާނެ ހުއްޓިފަ. އެކަމަކު އެ މައްސަލަ ހުއްޓުނީ ކީއްވެ؟ އެކަމެއް ރައްޔިތުންނަށް ނޭނގޭނެ ތާ ލަސްވި ގޮތަކަސް. އެކަމަކު އަޅުގަނޑު މެމްބަރުންގެ ވާޖިބަކީ އެ މަސައްކަތް ކުރާ ބަޔަކާ، އެ މަސައްކަތް ކުރާ މި ތަނަކާ އެ އެއްޗެއް ހޯދާފަ، އެ މަސައްކަތް މި މަސައްކަތް ކުރުމުގަ އެ މި ހަވާލުކޮށްފައި މި ކުންފުންޏަކާ ވާހަކަ ދައްކާފަ، އެ ލަސްވެފައި ސަބަބެއް ހޯދާފަ، އަޅުގަނޑުމެން ގޮއްސަ ރައްޔިތުންނާ ވާހަކަ ދައްކަން ޖެހޭނެ ނޫންތޯ، މިހެން ވެގެންނޭ މިއޮތީ، މި މަސައްކަތް ހުއްޓީ މިއޮތީ މިހެން ވެގެން. އެހެންވީމަ ރައްޔިތުން އެ ހިސާބުން ގޮތެއް ނިންމާނެތާ. އެހެން ވެއްޖިއްޔާ ތިމަންނަމެން މަސައްކަތް އަވަސް ކުރުމަށްޓަކާ މި ގޮތެއް. އަޅުގަނޑު ފާހަގަކުރަނީ ދާއިރާގަ މި ރޯލް އަދާކުރެވިފަ ނެތޭ. އިނގޭތޯ؟ މި ރޯލް އަދާކުރެވި ނެތީމޭ މި ދާއިރާގަ ހުރި މި މަޝްރޫއުތަކުގަ އެ ލަސްވެގެން މި ހުއްޓިގެން ވާނުވާ ނޭނގެން، ރައްޔިތުން ކަންބޮޑުވެގެން އެ ތިބެނީ، އެ ހިތްހަމަނުޖެހި އެ ތިބެނީ. ހަމަ މި ދެންނެވި ގޮތަށް މި ބައްލަވާ، މި ކޮމަންޑޫގެ އެއާޕޯޓް ވެސް އަދި އަދަށް ވެސް ރައްޔިތަކަށް ނޭނގެ ކީއްވެގެން ކަމެއް އެކަން ހެން ވީކީ. އެހެން ކުއްލިއަކަށް އަލިފުށީގެ އެއާޕޯޓް އަޅާ ވާހަކަ ވެސް ދައްކާ. ރައްޔިތުންނަކަށް ނޭނގެ ހަމަ އެހެން ކުއްލިއަކަށް މި ދެ ކޮމަންޑޫ ގުޅުވާ ވާހަކަ ވެސް ދައްކާ. ރައްޔިތުންނަށް މި ވެގެން ގުޅޭ ގޮތެއް ގޮތަކަށް ވެސް. މި ކުރީ މީގަ އެތައް އަހަރެއް ވެއްޖެ މި ވާހަކަ. މިސާލަކަށް އިނގޭތޯ އިންތިހާބު ވެއްޖެ ކަމަށް ވާނަމަ، ތި އިންތިހާބު ވަޑައިގަންނަވަނީ ސިޔާސީ ޕާޓީގެ ގޮނޑިއަށް. އެ ޕާޓީގެ އުސޫލުތަކެއް އެބަހުރޭ، އެ ޕާޓީން ގަބޫލުކުރާ ފަލްސަފާތަކެއް، އަސާސީ ގަވާއިދެއް އެކުލަވާލާ އެބަ އެ ޕާޓީ މަސައްކަތް ކުރާނެ ކަންތައްތަކެއް އެބަ. އެހެންވީމަ، ޕާޓީއެއްގަ ހުންނެވުންތޯ އެންމެ ރަނގަޅީ، މިނިވަން ކެންޑިޑޭޓެއް ގޮތުގަ ވާދަ ކުރެވުންތޯ އެންމެ ރަނގަޅީ؟ ކީއްތޯ މިނިވަން ކެންޑިޑޭޓެއް ގޮތުގަ ވާދަ ނުކުރޭ؟ ހަމަ ގައިމުވެސް މީހަކު ބުނާނެ އެއްޗެއް ނޯންނާނެތޯ؟ ތީ ހަމަ ރަނގަޅު ތެދުފުޅެއް އިނގޭތޯ. މި އަޅުގަނޑަށް އޮވޭ އެ ފުރުސަތު އެބަ. މިނިވަން ކެންޑިޑޭޓެއް ގޮތުގަ ނުކުމެގެން މަސައްކަތް ކުރުމުގެ ފުރުސަތު އަޅުގަނޑަށް އޮވޭ. އެކަމަކުވެސް މި އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ މި މަސައްކަތެއް ނުކުންނައިރު ވާތީ ރަނގަޅު ސަވާރީއެއްގެ މަސައްކަތް ކުރަން ވާނެ. މި އޭގަ މި އެ އަރާ ސަވާރީއަކީ މި ރަނގަޅު މި ފަޅުވެރިންނާ ރަނގަޅު ކެޔޮޅަކާ، އޭގެ މި ދުވެއްޔާ، އޭގެ މި ބަރުދަން ހިފާވަރު އެއްޗެއްތޯ ޔާ މި ހުރިހާ އެއްޗެއް ބަލާފަ، މި އޭގެ ސަވާރީއަކަށް އަރައިގެން އަޅުގަނޑުމެން ދަތުރު ކުރީމަ އަޅުގަނޑުމެންނަށް އެ ދާންޖެހޭ މިސްރާބަކަށް ތަންކޮޅެއް ފަސޭހަކޮށް ދެވޭނެ. އެހެންވީމަ، ގިނިކަންޏާއެކީ އުޅުމާ، ބަޔަކާއެކީ އުޅުމާ އެ ތަފާތު އޮންނާނެ އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑު މި މިނިވަން ކެންޑިޑޭޓް ގޮތުގަ މިކަން ކުރުމުގަ، މި އަޅުގަނޑުމެންގެ އެ ފަސް ޖައްސާލާފަ، އަޅުގަނޑު ޕާޓީއަކާއެކީ ގުޅިގެން މި މަސައްކަތް ކުރުމުގަ މި ވިސްނުން އައިސްގެން ޕާޓީއަކާ ގުޅިގެން މަސައްކަތް ކުރަން މި ދަނީ، މި ދެންނެވި ގޮތަށް އަޅުގަނޑު ވިސްނުމަށް ފަހުގަ. ދެން ތި ވިދާޅުވި ސަފާރީއެއް މި އަމިއްލަފުޅަށް އިޚްތިޔާރު ކުރެއްވި ވާހަކަ. އެހެންނަމަވެސް ދާއިރާ ބަލާހި ކަމަށް ވަންޏާމު ދެން އަނެއް ދެ ސަފާރީ ކަންނޭނގެ މިވަނީ. ދެން އެ ވެދާނެ ރޯޔަލް ސަފާރީއަކަށް ވެސް. އެހެންނަމަވެސް އަނެއް އެ ދެ ޕާޓީ މި ބޮޑަށް ތަޅާފަ އުޅެނީ އެތަނަށް އިންތިހާބުތަކަށް ބެލި ކަމުގަ ވެސް. އަދި މީ ވަރަށް ތަޖުރިބާ ސިޔާސީ ގޮތުން ކުޑަ ޕާޓީގެ ގޮތުން ކުޑަ ޕާޓީއެއް. އެހެންވެ ކިހާ ޔަގީންކަމެއް އެބައޮތްތޯ އެ ދެ ޕާޓީއާ ވާދަކޮށްގެން މިސާލަކަށް ވެދާނުންތޯ ހަންނާނު ވާދަކުރާތީ އެތަނުން އެހެން ޕާޓީއަކަށް ގޮނޑި ނަގަން ފަސޭހަ ވެދާނެ ކަމަށް ވެސް. މިހާރު ތީ އަޅުގަނޑުމެން އެހާވަރަށް ވިސްނާ ކަމެއް ނޫން. އެ ދެ ޕާޓީގަ މި ގޮނޑި ނަގާނެތޯ ނުނަގާނެތޯ. އަޅުގަނޑު މިދަނީ އަޅުގަނޑުމެންގެ މި ފިކުރާ އެކީގަ ރައްޔިތުން ކައިރި މިދަނީ. އަޅުގަނޑުމެން ފިކުރު ރައްޔިތުންނަށް މި ގޮސް މި ބުނަނީ މިއީ އަޅުގަނޑުމެން މި ކުރަން ހުރި ކަންތަކީ. އަޅުގަނޑު އެއްގޮސް ނުވިސްނާ އެ ޕާޓީ ބޮޑުވީމަކާ ވަކި ކަމެއް ކުރެވޭނެ ކަމަކަށެއް. އިނގޭތޯ؟ އެ ޕާޓީ ބޮޑުވީމަކާ މި ގޮނޑީގަ ކާމިޔާބު ކުރެވޭނެ. މިހާރު ރައްޔިތުން ތިބީ އެއްވަރެއް ބޮޑު މާޔޫސްވެ ތިބީ. އަޅުގަނޑު އިނގޭ އެކަން. އެހެންވީމަ މިހާރު މި ދާއިރާގެ ރައްޔިތުން ބޭނުން ވާނީ އެމީހުންނަށް ކަން ކުރެވޭ ބަޔަކު އެތަނަށް އައިސް އެމީހުންނަށް މި ކަން ކުރެވޭ ހަމަޔަކުން ވާހަކަ ދައްކާ ބަޔަކު އަތުގަ ހިފައިގެން ކުރިއަށް ދާން. އެގޮތަށް މީހުން ތިބީ. އެމީހުންނަށް އޮޅުވާލައިގެން ކަންތައްތައް ކޮށްފަ، އެމީހުންނަށް ހުވަފެން ދައްކާފަ ކަންތައްތައް ކުރާ ބަޔަކާއެކީގަ ދާކަށް ގޮތަކަށް ނޫން ރައްޔިތުން ތިބީ، ދާއިރާގެ ރައްޔިތުން ތިބީކީ. އެ ކަށަވަރުވޭ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ، މިހާރު އަޅުގަނޑާ ބައްދަލުވާ މި ބޭފުޅުން ވިދާޅުވަނީ އެހެން. މިހާރު ތިމަންނަމެން ތަޖުރިބާ ކޮށްފީމޭ މި ތި ވިދާޅުވާ ދެ ޕާޓީ ވެސް. ވީކަމެއް ނެތޭ ނޫންހޭ، ހަމަ ހައްތަހާ ދޮގޭ ނޫން ހަދަނީ. ދެން ކޮންމެސް ކަމެއް ސަރުކާރެއް އޮވެގެން ކޮންމެ ބަޔަކު އައިސްގެން ކަމެއް ކުރަންޏާ ކޮންމެސް ކަންތައްތަކެއް ކުރާނެތާއޭ. އެކަމަކު ތިމަންނަ ހޮވަނީ އެވަރު ބޮޑު އުއްމީދެއްގެ. އެކަމަކު ތިމަންނަމެން ކައިރި ދައްކަނީ އެވަރު ބޮޑެތި ވާހަކަތަކެއް. ތިމަންނަމެންނަށް މި ފެންނަނީ އެހެން ގޮތަކަށޭ. އެހެންވީމަ މި ތިމަންނަ ވެސް ގަބޫލު ކުރަމޭ، މި ތީ ކުޑަކުޑަ ޕާޓީއެއްކަން. އެކަމަކުވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރަމޭ ތީ ވަރަށް ބޮޑު ޕާޓީއެއްކަން ވެސް. އެއީ ގަބޫލުކުރާ ބޮޑު ޕާޓީއެއްކަން ގަބޫލު ކުރަނީ މިވީ އެންމެ ހައެއްކަ މަސްދުވަހެއް. ތި ޕާޓީގެ އެބަ ތިބޭ މިހާރު ތިމަންނަމެން އެނގޭ ގޮތުގަ ވަރަށް ބައިވަރު މެމްބަރުން. 10,000 ވަރުން ގިނަ މެމްބަރުން ތިބި ކަމަށް ތިމަންނަމެން ވެސް އެނގޭ. އެހެން ގޮތަށް ބަލާކަށް ތީ ވަރަށް ބޮޑު ޕާޓީއެކޭ. އެ ބޮޑު ޕާޓީގެ އެ ބޭފުޅުން ގަބޫލު ކުރަނީ ކުޑަކުޑަ މުއްދަތު ތެރޭގަ ގިނަ މެމްބަރުންތަކެއް ގޮވައިގެން އެ މި ދާ ޕާޓީއަކަށް ވީމަ، އޭގެ މާނަޔަކީ، ގިނަ ބަޔަކު އޭގެ ތެރޭ ކުޑަ މުއްދަތު ތެރޭގަ އަންނާނީ މި ޕާޓީއަކީ، އެމްއެންޕީއަކީ އެއީ ރައްޔިތުން ގަބޫލުކުރާ ހަމަތަކާ އުސޫލުތައް ގެންގުޅޭ ޕާޓީއަކަށް ވާތީއޭ. އެހެން ތިމަންނަމެންގެ ވިސްނުން މިހާރު މި އޮތީ، މި ތިމަންނަމެން ކައިރީގަ މި އެމްއެންޕީ އައިސް މި ދައްކަނީ ތެދުބަހުން ވާހަކަ ތިމަންނަ ގަބޫލު ކުރާ ގޮތުގަ. އެމީހުން މިތަނަށް އައިސް ނުދެއްކޭ މާ ބޮޑެތި ވާހަކަތަކެއް. އެމީހުންނަށް ނުކުރޭ ވަރުގެ ވާހަކަތަކެއް ނުދެއްކޭ އެމީހުންނެއް. އެހެންވީމަ ތިމަންނަމެންގެ ހަމަޔަކީ ކަންކުރޭ ބަޔަކާއެކީ ތިމަންނަ ދާ ގޮތަށޭ މި ތިބީ. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ކަށަވަރު އިރާދަކުރެއްވިއްޔާ، ﷲ ގެ ރަޙްމަތުން މި ގޮނޑި ވަރަށް ސާބިތުކަމަތީގަ އެމްއެންޕީގެ ކެންޑިޑޭޓަށް އެބޭފުޅުން ހަވާލުކުރާނެ ކަމަށް. އެމްއެންޕީއަކީ ރައްޔިތުންގެ ހިޔާލާ ފިކުރު ނުވަތަ ރައްޔިތުންގެ އެދުންތައް ނުވަތަ ރައްޔިތުން އެދޭ ގޮތްތައް އެނގޭ ޕާޓީއެއް ކަމަށް ތި ނިންމަވަނީ ކިހިނެއްތޯ؟ ކިހިނެއްތޯ އެމްއެންޕީއަށް އެގޮތްތައް އެނގެނީ؟ ރައްޔިތުންގެ ބޭނުންތަކާ، ރައްޔިތުންގެ ހުރި ނުތަނަވަސްކަމާ، ރައްޔިތުން ބޭނުން ވަނީ ކޮންކޮން ކަންތައް ކިހިނެއްތޯ އެމްއެންޕީ އެނގޭނީ؟ އެމްއެންޕީ އެނގޭ ގޮތަކީ އެމްއެންޕީ ހިނގައްޖެ ރައްޔިތުންގެ އަރިހަށް. އިނގޭތޯ؟ އަޅުގަނޑަށް މިފަހަރު މި ދާއިރާގަ މި ފެބްރުއަރީ 5ގަ އަދި ދާއިރާއެއް ކެމްޕޭނަށް އޮތީމަ އެ ދާއިރާއަކަށް ނޫންތޯ؟ މުޅި ރާއްޖެ ގޮއްސިތޯ؟ މިހާރު އަޅުގަނޑު މިހާރު މިދަނީ މުޅި ރާއްޖޭގެ އެކި ހިސާބުތަކަށް ދަތުރު ކުރަމުން. އަޅުގަނޑުމެން ގޮއްސަ ދާއިރާގެ މާލެ، މި ދެކުނަށް ވެސް، މެދުރާއްޖެ ވެސް، މި އުތުރަށް ވެސް ޕާޓީން ދަތުރުކޮށްފި. އަޅުގަނޑުމެން ޕާޓީ މިހާރު މެނިފެސްޓޯ އެކުލަވާލުމަށްޓަކާ އެ ތި ވިދާޅުވި ގޮތަށް ރައްޔިތުންގެ ހުރި ކަންކަން އަޅުގަނޑުމެން މިހާރު މި ހޯދަނީ. ހޯދާފަ އަޅުގަނޑުމެން މިތާ މޭޒު ކައިރި ތިބެގެން އަޅުގަނޑުމެން ހިތަށް އެރި އެއްޗެއް ލިޔަނީކީ ނޫން މީކީ. އަޅުގަނޑުމެން މި މެނިފެސްޓޯ އެކުލަވާލަނީ އެބޭފުޅުން މި ކައިރި ގޮއްސަ، ރައްޔިތުން ކައިރި ގޮއްސަ، ރައްޔިތުންގެ އަޑުއަހާފަ، ރައްޔިތުން ދައްކާ ވާހަކަތައް ގެނެއްސަ، ދެން ރައްޔިތުން ބޭނުންވާ ގޮތަށް އަޅުގަނޑުމެންގެ ކަންކަން މި ބައްޓަން ކުރަނީ. އެހެންވީމަ، މި ރައްޔިތުން ގަބޫލު ކުރަނީ އެމްއެންޕީއަކީ ތިމަންނަމެން ގޮވައިގެން ކުރިމަގުގަ ކަންކަން ކުރެވިދާނެ ޕާޓީއެއް. ހަންނާން، އަޅުގަނޑަށް ވަރަށް ގަބޫލު ކުރަން އުނދަގޫ ވާހަކައެކޭ ރައްޔިތުން ގަބޫލު ކުރޭ ބުނާ. ރައްޔިތުން ސިޔާސީ މީހުން ދައްކާ ވާހަކަ ގަބޫލު ނުކުރާ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ މިހާރު. ދެން ކިހިނެއްތޯ ތިހާ ފަސޭހައިން ވިދާޅުވާނީ ރައްޔިތުން ގަބޫލު ކުރަނީއޭ؟ ރައްޔިތުން ގަބޫލު ކުރޭ އަޅުގަނޑު ދެންނެވީ ރައްޔިތުން ކައިރި އަޅުގަނޑުމެން ދިޔާމަ، އެ އަޅުގަނޑުމެން ގޮއްސަ މި ފޯނު ކޯލަކުން މި ވާކާނީކީ. އަޅުގަނޑުމެން ދަނީ އެތަނަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ގޮސް އެމީހުންނާ ބައްދަލު ކުރަނީ. އެމީހުން ގޮއްސަ އެކީ އެމީހުންނާއެކީ ސައިބޮއެ އެމީހުންނާ ވަގުތު ހޭދަ ކުރަނީ. ހޭދަ ކުރީ ވަގުތު އެމީހުން އަޅުގަނޑުމެން ކައިރި ދައްކަނީ ހަދަ ހަދައިގެން ވާހަކަ ދައްކަނީކީ. އެމީހުން ދައްކަނީ ހަގީގީ ވާހަކަ ދައްކަނީ. ދެއްކީމަ ވޭތުވި ޒަމާން، ވޭތުވި ދުވަސްތަކުގަ އެ ރައްޔިތުންނަށް ވެފަހުރި ގޮތްތަކާ، އެބޭފުޅުން ބޭނުންވާ، ރައްޔިތުން ބޭނުންވާ ކަންކަމާ އެއްޗެހި އަޅުގަނޑުމެންނަށް މި ދެނެގަނެވެނީ މިހާ ގާތުގަ އެ ރައްޔިތުންނާއެކީ އުޅެވުނީމަ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންނަށް އެނގޭ ރައްޔިތުންގެ ބޭނުންވާ ގޮތް، ރައްޔިތުން ކުރިއަށްދާން ބޭނުންވާ މި މިސްރާބު އަޅުގަނޑުމެން އެނގޭ އޮވެގެން. އެނގޭތީ އަޅުގަނޑު މި ދަންނަވަނީ މި އަޅުގަނޑުމެންނަށް މި ރާއްޖެ އެކަންކޮޅަށް ދިޔާމަ، އަޅުގަނޑުމެން މި އެމްއެންޕީގެ މި ތަސައްވަރު އޮތް ގޮތް އަޅުގަނޑުމެން ކިޔާދިނީމަ، އެ ރައްޔިތުން ގަބޫލު ކުރޭކަން ތިމަންނަމެން މިހާރު އެކީގަ ދާންޖެހޭ ބަޔަކީ މީކަން. އިނގޭތަ؟ އަޅުގަނޑު މި ނުކުތީ މި ދެންނެވި ގޮތަށް މި ދެންނެވި މިސްރާބު މި ނުކުމެގެން. ދެން 32 އަހަރު ކުރިން ވެސް ވިދާޅުވިހެން ހަމަ ތި ހޭދަ ކުރެއްވި ތައުލީމީ ދާއިރާގެ ބަޔަކު އުނގަންނަން. އޭރުގަސް ދެން ހުންނާނެ ދަތުރުތަކެއް ކުރެވިފަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ތި ވިދާޅުވި ފާފުގެސް މަސައްކަތް ކުރި ވާހަކަ ނޫނުގެސް އަދި ޝަވިޔަނީގެސް. އަޅުގަނޑު ހިތަށް އަރާ އޭރުގަ ނުފެންނަ ކަންތައްތަކެއް ނުވަތަ އަޅާގެންފަ ނެތް އާ ކަންތައްތަކެއް މިހާރު އެއްވެސް ވަރަކަށް ފެނިވަޑައިގަންނަވާތޯއޭ ސިޔާސީ ތޮފި އަޅުއްވައިގެން ރަށްރަށަށް ވަޑައިގަތީމަ. މިހާރު މި ދަންނަވަންތޯ އަޅުގަނޑު މި އަނެއް ތައުލީމު ހަޔާތުގަ އަޅުގަނޑު މި އަނެއް ހިދުމަތް ދޭން ފެށީ 1987 ވަނަ އަހަރު. އެ ވަރަށް ކުރިއޭ އިނގޭތޯ. އޭރުގަ މިހާރު މި ގެންގުޅޭ ސިލަބަހާ އެއްޗިސް ނޯވޭ. ސިލަބަސް ވެސް އެ އެޑިއުކޭޝަން މިނިސްޓްރީން އޮންނާނީ ހަމަ މި ކުޑަކުޑަ އެއްޗެއްގަ ވަރަށް ކުރުކުރުކޮށް ލިޔެލާ. އޭގެ ބޭނުންވާ މި ޓެކްސްޓް ފޮތާ އެއްޗިސް ނޯންނާނެ. އަޅުގަނޑު އަމިއްލަ މައުލޫމާތު ހޯދައިގެން އޭގަ އެ މަޤްޞަދު ހާސިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އަމިއްލައަށް އެ މައުލޫމާތުތަކާ އެއްޗެހި ހޯދައިގެން އެ ކުދިންނަށް ކިޔަވައިދީ ކަންތައްތައް ކުރަން ޖެހޭނެ. އޭރު އެ ޒަމާނު ގޮތީ އެގޮތަށް. އެހެންތަ؟ އަޅުގަނޑުމެން ހަމަ ދެން އެހެން ވަމުން އައިސް އަޅުގަނޑުމެން މިހާރު މި ދަތުރުކޮޅު މި ދިޔައީ އެ މާޒީ ތެރޭގަ މި ފާފަތޮޅަށް. ފާފަތޮޅަށް ގޮސް އަޅުގަނޑުމެން ބިލެއްދޫ އަޅުގަނޑު މި ދިޔައީ. ދިޔައިރު ބިލެއްދޫގެ ހަމަ އޭރުގަ މި ތައުލީމު ހާލަތު އޮތީ އެހާ ދަށްކޮށް އޮތީ. އިނގޭތޯ؟ އެހާ ދަށްކޮށް އޮތީ. އެހެންވީމަ އޭރު އަޅުގަނޑު ވަކި އެކަނި ތައުލީމީ ދާއިރާ ނޫން. އޭރުގަ ފާހަގަނުވާ އާ ކަންތައްތަކެއް. މި ދެންނެވި ގޮތަށް އޭރުގަ އަޅުގަނޑު ދިޔައިރު ވާތީ މި ފެންނަނީ ވަރަށް އެކުވެރި، ވަރަށް ގުޅިލާމެހިގެން، ވަރަށް އެކީގަ މަސައްކަތް ކުރާ ބައެއް ގޮތަށް މި ފެންނަނީ. އިނގޭތޯ؟ އޭގެ ހެއްކެއް އަޅުގަނޑު ދަންނަވަންތޯ؟ އަޅުގަނޑު ފާފަތޮޅު ބިލެއްދޫ ދިޔައިރުގަ އެތާ ހުންނާނެ ހަމަ ތިން ތަނުގަ ތިން ސްކޫލް ހުންނާނެ. 300 ކުދިން ކިޔަވަން ތިބޭ. އަޅުގަނޑުމެން މި ސަރުކާރުގެ މި އޭރުގަ ބަޖެޓުގަ އެކަން ކުރެވޭ ގޮތަށް މި ތަނަވަސްކަން ނެތީމާ، އަޅުގަނޑު ދީފަ ބަޖެޓު ތަނަވަސްކަން ނެތީމާ، ހަމަ ރައްޔިތު ހުރިހާ އެންމެން ނުކުމެގެން، ހަމަ އޮޑިވެރިން ވެސް އެމީހުން ނިންމީ، އެމީހުންނަށް ލިބޭ ހުރިހާ ލާރިއެއް، އެ ދުވަހު މަސައްކަތްކޮށް ލިބޭ ލާރިއެއް ހަމަ އެއީ މި ސްކޫލް ބިނާކުރުމަށްޓަކާ ދިޔަ މަސައްކަތް ކުރަން ދިޔަ ހުރިހާ ފަޅުވެރިން ވެސް އެގޮތަށް. ދެން ޒުވާނުން ވެސް އެގޮތަށް. އެ ކުރި ހުރިހާ މަސައްކަތުން ލިބުނު ލާރީގަ ރައްޔިތުން ސްކޫލް ބިނާކުރީ. އެތާ ހުންނަ ހެޑްމާސްޓަރ ހުންނަ ގެއެއް ނެތިގެން ހަމަ އެގޮތަށް އެބޭފުޅުން ނުކުމެފަ ބިލެއްދޫ ރައްޔިތުން ހަމަ ފާނަޔަށް ގޮސްގެން ހޯދި ލާރީގަ އެތާ މި ހެޑްމާސްޓަރ ހުންނަ ގެ ބިނާކުރީ. އެހެންވީމަ އޭރުގަ އެހުރި އެކުވެރިކަން، އެއްބައިވަންތަކަން، އެ ކަމެއް ކުރުމަށްޓަކާ އެންމެ އެކީގަ އެއް ހިޔާލެއްގަ ހުންނަކަން އެ އޭރު އަޅުގަނޑަށް ފެނުނު މަންޒަރަކީ. ދެން މި އެ ހިސާބުން ދެން އައި މި އަޅުގަނޑުމެން ޝަވިޔަންޏަށް ބަލާލަމާ ހިނގާ. ޝަވިޔަނީގަސް ވާގޮތަކީ އަޅުގަނޑުމެން ޝަވިޔަނަތޮޅުގަސް މި ތި ވިދާޅުވި ގޮތަށް މި ކޮމަންޑޫ ވާހަކަ ތަންކޮޅެއް ގިނަ ދެއްކޭތީ އެ ވާހަކަ ފާހަގަސް ކޮށްފި. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާނެ އަޅުގަނޑުމެން ރަށަކީ އޭރުގަ މި ކުޑަކުޑަ ރަށެއް، ފެން ލޮނު. އެހެންވީމަ އޭރުގަ އަޅުގަނޑުމެންނަކީ ފެން ޕްލާންޓެއް ބަހައްޓައިގެން މާލޭގެ މިހިރި ފެންވަރުގަ މީޓަރު ބަހައްޓައިގެން ހުރިހާ ގެޔަކަށް ފެން ދޫކޮށްގެން ރައްޔިތުންގެ ބުރަ މަސައްކަތުން މަސައްކަތްކޮށްފައި ރަށެއް އެއީ. އެނގޭތޯ؟ އެކަމް މިހާރު ގޮސް އަޅުގަނޑުމެން ރަށްރަށަށް އެރީމަ ތި ވިދާޅުވި ގޮތަށް އެ އޮންނަނީ އެއްކަލަ އެ އޮންނަ މި އެކުވެރިކަމާ، އެއްބައިވަންތަކަމާ، އާއިލީވަންތަކަމާ މުޅިން އެކި ގޮއްސަ. އާއިލާ ތެރޭގެ ސިޔާސީ މި ޕާޓީއެއްގަ މި ދެ ޕާޓީގެ ދެ މީހުން ތިބިއްޔާ އެ ދެ މީހުން ވާހަކަ ނުދެއްކެވޭ. ޕާޓީ މާ މުހިއްމު އާއިލާއަށްވުރެ. އަނބިމީހާ ފިރިމީހާ ވެސް އެ ދެމަފިރިންނަށްވުރެ މާ މުހިއްމު ޕާޓީ. މިގޮތަށް އައިސް އެބަތިބޭ އެއް އިންތިހާބެއްގަ މި ޕާޓީގެ މަސައްކަތްކޮށްފަ ވާހަކަ ނުދެއްކި ގޮއްސަ އެތައް ދުވަހެއް ދާތަނުން އަނެއް އިންތިހާބެއް އައިސް. އެހެމަ އެމީހުން އެކަކު އަނެކަކާ ވާހަކަ ދެއްކުން ފުރުސަތު ނުލިބި މިދަނީ. އެހެމަ ކުރީގަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރި އިރާ މި ސިޔާސީ ޕާޓީ އެހެމަ މި މިހާރު ރައްޔިތުން ތެރޭގަ ހުރި، އަޅުގަނޑުމެންގެ އެކީގަ އުޅުނު ރައްޔިތުން ތެރޭގަ ހުރި ތަފާތަކެއް މިހާރު މި ފެންނަނީ. އެ ބަދަލު ގެނެވިދާނެކަން ގަބޫލު ކުރަންތޯ؟ ވަކި ހަމަ އެމްއެންޕީއަކީ ސިޔާސީ ޕާޓީ، ހަމަ އަނެއްކާވެސް އަނެއް ދެ ޕާޓީ، އަނެއްކާވެސް އިންތިހާބެއް، މިފަހަރު އިންތިހާބު ނިމޭއިރު ފަހަރެއްގަ ވެދާނެ ނޫންތޯ ހަންނާނުގެ އާއިލާގެ ބައެއް ބޭފުޅުން ވާހަކަ ނުދައްކާ ހިސާބަށް ގޮސްގަ. އެކަން އޮންނަ އެމްއެންޕީއަކަށް މި އެކަނި އެކަން ކުރެވޭނެ ކަމެއް ނޫނޭތޯ އެކީ. އެ މިހާރު ވާތަކީ އަޅުގަނޑުމެން އެމްއެންޕީ އުފެދުމުގެ މާކުރިން އުފެދިފައި ކަމެއް ތެއީ. އެހެންނޫންތޯ؟ އެ މިދެންނެވީ އޭރުގަ މި ޕާޓީތައް އުފެދުމުގެ މާ ކުރީ އަޅުގަނޑުމެން އެކީ ގުޅުން ގޮތާ ޕާޓީތައް އުފެދިގެން މިއާ ދުވަސްވަރު މިހާ ސަމަ އައިރުގަ މި އާއިލާތަކާ އެ ރައްޔިތުންގެ ތެރޭގައި މި އެކުވެރިކަމާ އެއްޗެއް ނެތްވާ ކަޅު މިދެންނެވީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ މިހާރުވެސް މިފަހަރުވެސް އަޅުގަނޑުމެން މަޤްޞަދަކީ އަޅުގަނޑުމެން މި ބައި އިލެކްޝަނުގެ މި އަޅުގަނޑު ވާދަ ކުރާއިރުގަ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް އަމާޒު ކުރާނީ މިދެންނެވި މަގުން މިދެންނެވި ގޮތަށް އާއިލާ ތެރޭގަ އެކަހަލަ ބައިބައިވުންތަކާ އެއްޗެހި ނުއުފެދޭ ގޮތަށް އަޅުގަނޑު އެކުވެރިންނާ މި ރަޙްމަތްތެރިންނާ ވާހަކަ ދެއްކޭ ވަރަށް މިކަން ނިމުނީމަސް އެއްމޭޒުން ސައިބޮއެލެވޭ ގޮތަށް، އެއްމޭޒުން ކޮފީ ބޮއެ ގޮތަށް، އެއްގެ އަނެއްގެން ކާންދެވޭ ގޮތަށް، އެ ފެންވަރުގަ އަޅުގަނޑު ކުރިއަށް ގެންދިއުމުގެ ނިޔަތުގައި އަޅުގަނޑު މަސައްކަތަށް ނުކުމެގެން މިވަނީ. އަދި ވަގުތު ސަމަކަ ގާތަށް ނާތި އިނގޭތޯ ނިންމާލުކުރިން ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ވެސް ކަމެއް ވެއްތޯ؟ އަޅުގަނޑު މި ދަންނަވާލަން އޮތީ ދާއިރާގެ ރައްޔިތުންނަށް، މި ދާއިރާގެ ރައްޔިތުން މި ތި ބޭނުންވާ ގޮތަށް އަޅުގަނޑުމެން، މި އަޅުގަނޑު މި ދާއިރާއިން މިފަހަރު ބައި އިލެކްޝަން ކުރިމަތިލާގެން ދާއިރާގެ ރައްޔިތުން ތި އެދޭ ގޮތަށް މަސައްކަތް ކުރުމުގަ އަޅުގަނޑު މި އަޒުމާ މި ޖޯޝާ ހިތްވަރު އެބަހުއްޓޭ. އަޅުގަނޑު މަސައްކަތް ކުރާނީ މި ތި ރައްޔިތުންގެ މި ހުރި މި ބޭނުންވާ ފުދުންތެރިކަމާ، އެ ތިޔާގިކަމާ ތަނަވަސްކަން ގެނެސްދިނުމުގަ ހަމަ އަވަދިނެތި މަސައްކަތް ކުރާނެ މީހަކަށޭ. އެހެންވީމަ އަޅުގަނޑު މި ކުރި ޒިޔާރަތުގަ ދާއިރާ ރައްޔިތުން އަޅުގަނޑު ކައިރީގަ ތި އެދުނު ގޮތަށް މަސައްކަތް ކުރާނެ މީހަކަށޭ އަޅުގަނޑު ވާނީ. އެހެންވީމަ ތިބޭފުޅުން އަޅުގަނޑަށް ތާއީދުކޮށްފަ މިފަހަރު މި ބައި އިލެކްޝަނުގަ އެމްއެންޕީގެ ކެންޑިޑޭޓަށް ފުރުސަތު ދޭށޭ. ފުރުސަތު ދީފަ ތިބޭފުޅުން ތި ވިދާޅުވި ގޮތަށް މަސައްކަތް ކުރުމަށް އަޅުގަނޑު އެތާނގަ ބައިންދައިގެން މަސައްކަތް ކުރާށޭ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މިރޭ އަޅުގަނޑުމެންނަށް ތި ދޭ ފުރުސަތަށްޓަކާ. އަދި މިރޭގެ ސަވާސާ ޕްރޮގްރާމު ގިނަ ވާހަކަތަކެއް ދައްކާލެވުނު ކަމަށް އުއްމީދު ކުރަން. ވަކިން ހާއްސަކޮށް ކުރިއަށް އޮތް އިލެކްޝަންގަ، ބައި އިލެކްޝަންގަ ވާދަކުރައްވާ، ރައްޔިތުން މަޖިލީހުގެ ބައި އިލެކްޝަންގަ ކޮމަންޑޫ ދާއިރާ ވާދަކުރައްވާ ހަންނާނާ ގުޅޭ ގިނަ މައުލޫމާތުތަކެއް އެންމެހާ ބެލުންތެރިންނަށް ލިބުނު ކަމަށް އުއްމީދު ކުރަމުން. ހުރިހާ ބޭފުޅުން ވަރަށް ބާއްޖަވެރި އަމާން އަދި ހަމަ ރައްކާތެރި ރެއަކަށް އެދެން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.